قُلْ يَا عِبَادِيَ الَّذِينَ أَسْرَفُوا عَلَىٰ أَنفُسِهِمْ لَا تَقْنَطُوا مِن رَّحْمَةِ اللَّهِ. بسم الله الرحمن الرحيم. الحمد لله والصلاة والسلام على رسول الله وعلى آله وصحبه ومن والاه وبعد. އުއްމީދާއެކު މި ސިލްސިލާ ޕްރޮގްރާމަށް ހުރިހާ ބެލުންތެރިންނަށް، އެހުންތެރިންނަށް މަރުޙަބާ ދަންނަވަން. މި ޕްރޮގްރާމަކީ މިނިސްޓްރީ އޮފް އިސްލާމިކް އެފެއާޒުން ސިލްސިލާ ގޮތެއްގަ އަޅުގަނޑުމެން މީޑިއާ ތުރޫކޮށް، އަދި މި އަޅުގަނޑުމެން ކުރިމަތިވެފައިވާ ޚާއްޞަ ޙާލަތުގަ ޢަމަލު ކުރަންވާ ގޮތުގެ ދީނީ ގޮތުންނާ އަދި ދުނިޔަވީ ގޮތުން އަދި ޢިލްމީ ގޮތުން އެކި އެކި މަޢުލޫމާތުތައް ގެނެސްދޭ ޕްރޮގްރާމެއް. އެގޮތުން އަޅުގަނޑުމެންގެ ކޮންމެ ހަފްތާއެއްގެވެސް އެ ޕްރޮގްރާމް މުއްސަނދިވެގެން މި ދަނީ މި އުއްމީދާ އެކުގަ އަޅުގަނޑުމެން އަބަދުވެސް ތިބެގެން، އަދި އުއްމީދާ އެކުގަ އަޅުގަނޑުމެންނަށް އެ އުއްމީދު ގެނެސްދިނުމަށްޓަކާ އަޅުގަނޑުމެންގެ ޢިލްމުވެރިން ކުރާ މަސައްކަތް، އަދި އެކި އެކި ފަންނުތަކުގަ ކުރާ މަސައްކަތް. އެހެން މިއަދުގެ ޕްރޮގްރާމުގައި ހަމަ އެހެން ދުވަސްތަކެކޭ އެއްފަދައިން ތިޔަ ބޭފުޅުންނަށް ބޭނުންތެރި މަޢުލޫމާތެއް ގެނެސްދެވޭނެ. އަދި ވަކިން ޚާއްޞަ ގޮތެއްގަ އަޅުގަނޑުމެން ކުރިމަތިވެފައިވާ މި ޙާލަތުގަ މިއަދުގެ މި އަޅުގަނޑުމެން އެންމެން ވެސް އެބަ ޖެހޭ ވަރަށް ބޮޑަށް އަޅުގަނޑުމެން އިޤްތިޞާދީ އަދި އަޅުގަނޑުމެންގެ ފުދުންތެރިކަމާ ވަރަށް ގިނަ ކަންތައް ތަންމަތި ދަތިކަމާ ކަންބޮޑުވުމާ ހާސްވުމުގެ ތެރޭގަ ވޭތުކުރަމުން ދާ އިރު، އަޅުގަނޑު ވިސްނާލަން ޖެހޭނީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާއަކީ އެކަލާނގެ އަޅުތަކުންނަށް އޯގާވަންތަ، ނުހަނު އޯގާވަންތަ ރަސްކަލާނގެކަން. އެކަލާނގެއަކީ މި ރިޒުގު ދެއްވާ، އަދި އެކަލާނގެ ރިޒުގު ދެއްވުމުގެ އެއްވެސް މިނެއް ނެތްކަން. ނަމަވެސް އަޅުގަނޑުމެންނަށް މާއްދީ ސަބަބުތަކެއް ލައްވާފަ އަޅުގަނޑުމެންނަށް މަސައްކަތް ކުރަންޖެހޭ. މިއަދުގެ މި އުއްމީދާ އެކު މި ޕްރޮގްރާމުގަ ހަމަ ތިޔަ ބެލުންތެރިންނަށް މަޢުލޫމާތު ދެއްވުމަށްޓަކާ ވަރަށް ޚާއްޞަ ދެ މެހުމާނެއް ބައިވެރިވަޑައިގަންނަވާ. އަޅުގަނޑާ އެންމެ ގާތުން އަޅުގަނޑުމެންނަށް އެންމެންނަށް ދަންނަ ހަމަ އައްޝައިޚް ނިމާލް މުޙައްމަދު އަދި އަޅުގަނޑުމެންގެ އަޅުގަނޑާ ދުރުގަ މިހިރީ އަލްފާޟިލް އަޙްމަދު ރިޒާ، އިސްލާމިކް ފައިނޭންސް ދާއިރާއިން ކިޔަވާން ތިބި ވަރަށް ފުންނާބު އުސް ދެ ޢިލްމުވެރިން މި ތިއްބެވި. އަޅުގަނޑުމެން މިއަދުގެ މި ޕްރޮގްރާމުގަ ކުރިއަށްދާއިރު ވިސްނާލަން ޖެހެނީ، މި ޕްރޮގްރާމު އަޅުގަނޑުމެން މާލީ ގޮތުން މިސާލަކަށް ދިމާވާ ދަތިތައް ޙާލަތްތައް ޚުލާޞާތަކެއް ބަލާލާ އިރު، އަޅުގަނޑުމެން އެބަ އެނގޭ ކޮންމެ މީހަކަށްވެސް ދުނިޔަވީ އެކި ޙާލަތްތައް ކުރިމަތިވާކަން، އަތްމަތި ދަތިވާ ޙާލަތެއްވެސް އެބަ އަންނަކަން. އަންނަ އިރު، އަޅުގަނޑުމެން މި އެ އަންނަ ކޮންމެ ވަގުތެއްގަ އެއީ މާޔޫސްކަމާ، މި ކަންބޮޑުވުންތަކާ، ހާސްވުންތަކާ، މި ކަންތައްތަކާ ކުރިމަތިލާކަށް ނޫންވީ، ނުވަތަ އޭގެ ތެރެއަށް ގެނބިގެންދާކަށް ނޫންވީ، އެކަމުން އަރާގަތުމަކަށް ވިސްނުން ގެންގުޅެންވީ. މި އަލްފާޟިލް މި އަޙްމަދު ރިޒާ އަޅުގަނޑަށް ވިދާޅުދެއްވަންތޯ، މި ކޮވިޑުގެ މި އުނދަގޫ އަޅުގަނޑުމެންނަށް މުޅި ދުނިޔެ ކުރިމަތިވެފަ ވަރަށް ހިތާމަވެރި، އަދި އޭގެ އަޅުގަނޑުމެން ތަޙައްމަލް ކުރަން ޖެހޭ ވަރަށް ދިގުލާން ދިޔަ ވަރަށް ބަބާއެއް. މި ޙާލަތުގަ އެކި ފަރާތްފަރާތުން މިންވަރަށް މިއޮތީ މާލީ ދަތިތަކެއް ކުރިމަތިވެފައެވެ. އެހެންވީމަ މި އަޅުގަނޑުމެންނަށް މިފަދަ ޚާއްޞަ ޙާލަތަށް މި ގޮތަށް ކުރިމަތިވުމުން ކިހިނެއްތޯ އަޅުގަނޑުމެންގެ އިޤްތިޞާދީ ކަންތައްތައް އިސްލާމީ ނަޒަރަކުން އަދި މިހާރު މި އިކޮނޮމިކް ނަޒަރަކުން ބަލާއިރު ކިހިނެއްތޯ ކުރިއަށް ގެންދާނީ؟ ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ އިނގޭތޯ. މި ހަގީގަތަށް ބަލާފި ތި ދެންނެވިހެން ކޮވިޑުގެ މި ހާލަތަކީ މިހާ ހިސާބަށް އަޅުގަނޑުމެންނަށް މި ފެނުނު އެންމެ މި މާލީ ގޮތުން ވެސް އަދި މި ސިއްހީ ގޮތުން ވެސް ދިމާވި އެންމެ ބޮޑު ވަބާއެއް ދެންނެވިދާނެ. ދެން އިޤްތިޞާދީ ގޮތުން މި ގާތްގަނޑަކަށް މި ދޮޅު އަހަރެއްހާ ދުވަސް މި މިކަމެއްގަ ދެއްތޯ އަދިވެސް ކުރިއަށް މި ދަނީ. އެހެންވީމަ މީގެ އަސްލު އަސަރު މި މުޅި ދުނިޔެއަށްވެސް މިއޮތީ ކޮށްފަ. ވަކި ގައުމެއް ވަކި ފަރުދެއްވެސް ނެތް އިސްތިސްނާވާ އިނގޭތޯ. ދެން މުޅި ދުނިޔޭގެ ނިސްބަތަށް ބަލާފިއްޔާ، މި ހަގީގަތަށް ބަލާފިއްޔާ، މުޅި ދުނިޔޭގެ އުފެއްދުންތެރިކަން ނޫނީ ދުވެލި ވަރަށް ބޮޑަށް މަޑުޖެހިއްޖެ. ހަގީގަތަށް ބަލާފިއްޔާ، މި ފަހަތަށް އަސްލު ގޮއްސަ މި އޮތީ. ދެން އަޅުން ކޮންމެސް ވަރަކަށް މި ހަމަ މި ހަބަރު ދަބަރު ބަލާލިއިރު، މި އަހަރަށް އަންދާޒާކޮށްފަ ހުރި މި ދުވެލީގެ ނިސްބަތުން ގާތްގަނޑަކަށް 4 ނޫނީ 5% ވަރު މި އިންސައްތަ ވަރު މި ދުވެލި މި ކުރިއަށް ދާނެ ކަމަށް މި އޮތީ. އެހެން ނަމަވެސް، މައިނަހުގަ މި އުޅެނީ އިނގޭތޯ. މި ގާތްގަނޑަކަށް 3% ނޫނީ 4% މައިނަހުގަ މިހާރުވެސް މި އުޅެނީ. ހާއްސަކޮށް އައިއެމްއެފްގެ އެންމެ ފަހުގެ ރިޕޯޓްތަކަށް ބަލާފިއްޔާ، 2020ގަ ދުނިޔޭގެ އުފެއްދުންތެރިކަން ހުރީ 4.4 އިންސައްތައިގަ މި ދަށްވުމެއްގަ އިނގޭތޯ. އެހެންމަ މީގެ އަސަރު ހަމަ ވަރަށް ބޮޑެތި އިކޮނޮމީތަކަށް ވެސް ކޮށްފި. އޭގެ ތެރޭގަ ހަމަ އެމެރިކާ ނަގާފަ ޔޫރަޕްގެ ހަމަ ގިނަ ގައުމުތަކަށް މީގެ އަސަރު ކޮށްފި، ޗައިނާ، އިންޑިއާ. ދެން މި އޭޝިޔާ ސަރަހައްދަށް ބަލާފިއްޔާ، ރާއްޖެއަކީ ހަމަ މި އަސަރު ކުރި، މީގެ ނޭދެވޭ އަސަރު ކުރި އެންމެ ކުޑަ ގައުމު ކަމުގަ ވިޔަސް އެންމެ ބޮޑަށް މި އަސަރު ކޮށްފައިން އެއް ގައުމު އިނގޭތޯ. މި އަޅުގަނޑުމެންނަކީ ވަރަށް ބޮޑަށް މި އެންމެ އިންޑަސްޓްރީއަކަށް ވަރަށް ބޮޑަށް ބަރޯސާވެފައި ގައުމެއް. ހާއްސަކޮށް ޓޫރިޒަމަކީ އަޅުގަނޑުމެންގެ މި ގާތްގަނޑަކަށް މުޅި ރާއްޖޭގެ 75% މި ފޮރިން ކަރެންސީ ނޫނީ ބޭރުގެ ފައިސާ މި ލިބެނީ ޓޫރިޒަމުން. ދެން އަޅުގަނޑު ހަނދާންވަނީ 2020 ވަނަ އަހަރުގެ މާޗު މަސް ތެރޭގެ ބޭރު މީހުން އައުން ނޫނީ ޓޫރިސްޓުން އައުން ހުއްޓުނީ އެއްކޮށް. އެހެންކަމުން އަޅުގަނޑުމެންނަށް މި ލިބެމުން ދިޔަ ފައިސާ، މި ބޭރު ފައިސާ ވަރަށް ބޮޑަށް ދަށްވެގެން ހިނގައްޖެ. އަދިވެސް ހަމަ އަޅުގަނޑު މިއުޅެނީ އޭގެން އަރާ ނުގަނެވިގެން. ދެން ހަމަ މި މާހިރުން ބޮޑަށް މި ލަފާ ކުރެވެނީ 2024، 2025 ހިސާބުގަ މި ކޮންމެސް ވަރެއްގެ ރިކަވަރީއެއް، އިނގޭތޯ، ފުލް ރިކަވަރީ ނައިކަމުގަ ވިޔަސް ކޮންމެސް ވަރެއްގެ ރިކަވަރީއެއް އަންނާނެ ކަމަށް އެ ހިސާބަށް ދާއިރު. ދެން އަޅުން ކުރިން ދެންނެވިހެން ރާއްޖެއަކީ ވަރަށް ބޮޑަށް ޓޫރިޒަމްއަށް ބަރޯސާވެފައި ގައުމެއް ވީމަ، އެ ހާލަތުގަ ހަމަ ކުއްލިއަކަށް އަޅުމެން ހަމަ އަޑިއަށް ދިޔަ އިނގޭތޯ. ފަހަތަށް ހަމަ ޖެހި އޭރުގަ. ދެން އޭގެ އަސަރު ހަމައެކަނި ޓޫރިޒަމް އިންޑަސްޓްރީއަކަށް ނޫން ކުރީކީ. އެހެން ވިޔަފާރިތަކަށް ވެސް ކޮށްފަ އެބަހުރި. ހުރިހާ ވިޔަފާރިތަކެއް ދެންނެވިސް ދޮގަކަށް ނުވާނެ. މިސާލަކަށް ރެސްޓޯރެންޓްތަކާ، އާދައިގެ ފިހާރަތައް، މި ކަންމަތީ ފިހާރަތަކާ މިހެން ގޮސް އެންމެ ބޮޑެތި ވިޔަފާރިތަކަށް މީގެ އަސަރު ކޮށްފަ ހުރި. ދެން މި އަޅުން ދޮގަކަށް ނުވާނެ ހަމަ ބައި ވިޔަފާރިތައް އެބަހުރި ހަމަ ބަނގުރޫޓް ވެގެން ގޮސް ހުއްޓާލާފަ. އަޅުންގެ ލޯމަތިން އެބަހުރި ހަމަ ފެންނަ އެކި ކަހަލަ ފިހާރަތައް ހަމަ މިސާލަކަށް މަޖީދީ މަގަށް ބަލާލި ކަމުގަ ވިޔަސް އެ މަންޒަރު ވަރަށް ރީތިކޮށް ފެންނާނެ ދެއްތޯ. ދެން ހާއްސަކޮށް ޓޫރިޒަމާ ގުޅުންހުރި ވިޔަފާރިތައް ވަރަށް ބޮޑަށް ހުއްޓުމަކަށް އައި. ދަތުރުފަތުރު ހަމަ ގާތްގަނޑަކަށް ހުއްޓުމަކަށް އައި. އެހެމަ މި އޭރިއާތަކަށް ވަރަށް ބޮޑަށް އަސަރުކޮށްގެން ދިޔަ އިނގޭތޯ. ދެން އާންމުންގެ މި ހާލަތަށް ބަލާފިއްޔާ މި ކީކޭ ބުނާނީ، މި ވަބާގެ ތެރޭގަ ވަރަށް ބޮޑަށް ގިނަ ބައެއްގެ ވަޒީފާ ގެއްލި އިނގޭތޯ. އަތްމަތި ހަމަ އެއްކޮށް ހުސްވެ ހިނގައްޖެ. ވަރަށް ގިނަ ބައެއްގެ މި އުޅެމުން ދިޔަ ގޮތް ބަދަލުވެއްޖެ. ވަރަށް ގިނަ ބަޔަކު މިސާލަކަށް މި ރެންޓު ނުދެއްކިގެން މާލެ ރަށަށް ބަދަލުވެއްޖެ. ވަރަށް ގިނަ ބައެއްގެ ފެށިފަ ހުރި ވިޔަފާރިތައް ބަންދުކުރަން ޖެހިއްޖެ. އެހެންވީމަ މީގެ އަސަރު ހަގީގަތަށް ބަލާފިއްޔާ އަދިވެސް ހަމަ ކުރަމުން ދަނީ. ދެން އިކޮނޮމިކަލީ ބުނާކަމުގަ ވަނީ ނަމަ، އަދި ކޮވިޑުގެ އަސަރު އަޅުމެންނަށް ފެންނަމުން މި ދަނީ، އަދި ކިރިޔާ މި ފެއްޓުނީއޭ ދެންނެވިދާނެ އިނގޭތޯ. އެއީ މި އެކަން ހިނގާ ދިޔާމަ އަޅުމެންނަށް މި އަނެއް ބުނާ ކަމުގަ ވަނީ ނަމަ މި އެނބުރޭ ކަމެއް މި ކަމަކީ. އެއްބައެއްގެ އަތުން އަނެއްބައެއްގެ އަތުން ދެއްތޯ ފައިސާވެސް މި ދައުރުވަމުން ދަނީ. އެހެންވީމަ މިހާރު މިއޮތީ ވަރަށްވެސް އެހެން ކަހަލަ ހާލަތެއްގަ އަޅުގަނޑުމެން. މި ދެން ވަރަށް ބޮޑަށް ހާއްސަކޮށް އަމިއްލަ ފަރުދުން ވިޔަފާރިތަކުން ވަރަށް ބޮޑަށް މަސައްކަތް ކުރަންވާނެ. މި ދަނޑިވަޅުގަ ހަމަ ކޮންމެހެން ކުރަންޖެހޭ ހަރަދު ނޫން އެހެން ހަރަދުތައް ހަމަ މަޑު ޖައްސާލުމަކީ ވަރަށް ބުއްދިވެރި ކަމެއް އިނގޭތޯ. އާދެ، ވަރަށް ތަފްސީލްކޮށް ތި ކިޔާދެއްވި. އަޅުގަނޑުމެންނަށް ހަމަ ދެންމެގެ އަލްފާޟިލް އަޙްމަދު ރިޒާ ވިދާޅުވި ފަދައިން މި ވަރަށް މި އަޅުގަނޑުމެންގެ ތެރެއިން ވަރަށް ގިނަ ބަޔަކަށް މުޅި އަޅުގަނޑުމެންގެ ދިވެހި މުޖުތަމަޢަށާ މުޅި ދުނިޔެއަށް ކުރިމަތިވެފައިވާ މި އިޤްތިޞާދީ ހީނަރުކަމެއް މިއައީ. ދެން މިކަން މިއައީ އަޅުގަނޑުމެން އެބަ އެނގޭ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެކަލާނގެ ޙިކްމަތްވަންތަކަމުން އެކަލާނގެ އަޅުތަކުން އިމްތިޙާނު ކުރައްވާނެކަން އެބަ އެނގޭ. އަދި އަޅުގަނޑުމެންނަށް މި ކުރި މުޞީބާތެއް ކުރިމަތިވާ ކޮންމެ ފަހަރަކީ އަޅުގަނޑުމެން ނާއުއްމީދުވެ، މާޔޫސްވެ، އަޅުގަނޑުމެންގެ މި ކުރިއަށް އަޅަންޖެހޭ ފިޔަވަޅުތައް ފަހަތަށް އެޅުމަށް މި ޖާގަ ހުޅުވާގެން ނުވާނެ. މި ނިމާލް މުޙައްމަދު، މި ޝޭޚް ނިމާލް މި ވިދާޅުވެދެއްވަންތޯ މި މާލީ ގޮތުން މިސާލަކަށް ފުދުންތެރިވުމަށް، މުދަލަށް ރައްކާތެރިވުމަށް އިސްލާމްދީން ކިހާ މިންވަރަކަށް ބާރުއަޅުއްވާތޯ؟ އާދެ، އެއްވެސް ޝައްކެއް ނެތް ގޮތުގަ، ބަޢުދު ބިސްމިއްލާހި އަލްޙަމްދުލިއްލާހި ވައްޞަލާތު ވައްސަލާމު ޢަލާ ރަސޫލިއްލާހި ވަޢަލާ އާލިހި ވައަޞްޙާބިހި ވަމަން ވަލާހު. އާދެ، އެއްވެސް ޝައްކެއް ނެތް ގޮތުގަ މި ދެންމެ އަލްއަޚް ރިޒާ ފާހަގަކުރެއްވި ފަދައިން، ހަގީގަތުގަ ދުނިޔެ މި އަޅުގަނޑުމެން އެންމެންނަށް ވެސް ހަމަ އަޅުގަނޑުމެންގެ ލޯމަތިން ފެނުނު މަންޒަރެއް މި މަންޒަރަކީ. ދެން އަދިވެސް ހަމަ މި ދަނީ މިކަން ހަމަ ކުރިއަށް ދަމުން، ތަޖުރިބާކާރު ވިދާޅުވާ ގޮތުން. އެހެންވީމަ، މިފަދަ ދަނޑިވަޅުތަކަށް ވެސް ހަގީގަތުގަ އިސްލާމް ދީން މި ހަމަ ތައްޔާރުވެފަ އޮތް ދީނެއް އިނގޭތޯ، އިސްލާމީ ޝަރީޢަތަކީ. އެހެން މި ދަންނަވަނީ، މި އިސްލާމީ ޝަރީޢަތަކީ އަޅުގަނޑުމެން އެންމެންނަށް ވެސް އެނގޭނެ ފަދައިން ހަގީގަތުގަ މި ކީރިތި ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ބާވާލެއްވި މި ދީނަކީ އެއީ ފުރިހަމަ ޝާމިލް ދީނެއް. ދިރިއުޅުމުގެ ފުރިހަމަ ނިޒާމް ހަގީގަތުގަ މި ދީނުގަ މިވަނީ. އިޤްތިޞާދީ ގޮތުން ބެލިކަމުގަ ވީނަމަވެސް، އިޖްތިމާޢީ ގޮތުން ބެލިކަމުގަ ވީނަމަވެސް، އަދި އެނޫން އެހެން ދާއިރާތަކަށް ބެލިކަމުގަ ވީނަމަވެސް. އެހެންވީމަ އިންސާނާގެ މުދާ އަސްލު ހޭދަކުރުމާ، މުދަލުގެ ފުދުންތެރިކަން ގެންގުޅެން ޖެހޭނެ ގޮތާ، ނުވަތަ ފުދުންތެރިކަން ހޯދުމަށް ކުރަންވީ ކަންތައްތަކާ، މިފަދަ ކަންތައްތައް ވެސް އޭގެ އުސޫލުތައް ނުވަތަ އޭގެ މި މައިގަނޑު މުހިއްމު ކަންތައްތަކެއް އިސްލާމް ދީނުގަ ވަނީ ބަޔާން ކުރައްވާފަ. އަޅުން ހަގީގަތުގަ މި ވަރަށް މުހިއްމު އާޔަތެއްގަ މި ހުއްޓުން އެރި އިނގޭތޯ. މި ބަގަރަ ސޫރަތުގެ، ނިސާ ސޫރަތުގެ އާޔަތެއް އިނގޭތޯ. ولا تؤتوا السفهاء أموالكم التي جعل الله لكم قياما وارزقوهم فيها واكسوهم وقولوا لهم قولا معروفا. ﷲ ވަޙީ ކުރައްވާފަ މިވަނީ، ولا تؤتوا السفهاء أموالكم. އިނގޭތޯ މުދަލުގެ ފުދުންތެރިކަމާ މުދަލަށް ރައްކާތެރިވުމަށް އިސްލާމް ދީން ބާރުއަޅުއްވާފަ މިންވަރު. މިފަދަ މި ހާލަތެއް އިންސާނާއަކަށް ނޭނގޭނެ މާދަމާ ކުރިމަތިވެދާނެ ކަންތައްތަކެއް. ދެއްތޯ؟ އަބަދުވެސް އަޅުގަނޑުމެން މި ދުނިޔޭގަ އުޅެން މި ޖެހެނީ އިބްނު ޢުމަރު ރަޟިޔަﷲ ޢަންހު ވިދާޅުވެފައިވާ ފަދައިން. އިނގޭތޯ؟ ދުނިޔެ އާޚިރަތަށްޓަކާ އަޅުގަނޑުމެން މަސައްކަތް ކުރަން މި ޖެހެނީ މާދަމާވެސް މަރުވެދާނެ ކަމަށް ވިސްނާގެން. އެކަމަ ދުނިޔެއަށްޓަކާ އަޅުގަނޑުމެން މަސައްކަތް ކުރަން މި ޖެހެނީ އަބަދަށް ދެމިހުންނާނެ މީހެއް ގޮތުގަ އަޅުގަނޑުމެން ވިސްނާގެން. އެހެންވީމަ އަޅުގަނޑުމެންގެ ފޯކަސް ވަރަށް ދުރަށް ބަހައްޓަން ޖެހޭ. އެގޮތުން މި ދީނުގަ އަޅުގަނޑުމެންނަށް އަންގަވާފަ މިވަނީ، ولا تؤتوا السفهاء أموالكم. ތިޔަބައިމީހުންގެ މުދާ ނުދޭށޭ ބުއްދި ހަމަނުވާ މީހުންނަށް، ފިރިހެނުންގެ ތެރެއަށް ވެސް، އަންހެނުންގެ ތެރެއަށް ވެސް، އަދި ކުޑަކުދިންނަށް ވެސް. އިނގޭތޯ؟ التي جعل الله لكم قياما. އެއީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ތިޔަބައިމީހުންގެ ދިރިއުޅުމުގެ އަސާސެއް ކަމުގަ ލެއްވި. އޭގެ މައްޗަށް ދެއްތޯ މުދަލެއް ނެތްކަމުގަ ވާނަމަ އަޅުގަނޑުމެންނަށް މި އެނގެނީ، މާލީ ގޮތުން ތަނަވަސް ނޫން، އަމިއްލަ ފައިމައްޗަށް ތެދުނުވެވޭ ދައުލަތްތަކަކީ ނިކަމެތި ހަމަ ދެރަ އެހެން ދައުލަތްތަކުން އެ ދައުލަތްތަކުގެ މައްޗަށް ބާރު ފޯރުވާ ދައުލަތްތަކެއް ގޮތުގަ އަޅުގަނޑުމެންނަށް މި ފެންނަނީ. އަދި ފަރުދީ ގޮތުން ކަމުގަ ވީނަމަވެސް އަޅުގަނޑުމެންނަށް މި ފެންނަނީ، މިސާލަކަށް މި މީހެއްގެ މާލީ ތަނަވަސްކަމެއް ނެތް މީހެއް ކަމުގަ ވާނަމަ، އަނެކުން އޭނަގެ މައްޗަށް ބާރު ފޯރުވާތަން. މުއްސަދި މީހާ، ތަނަވަސް މީހާ. އެހެންވީމަ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ވަޙީ ކުރައްވާފަނީ، ތިޔަބައިމީހުންގެ ދިރިއުޅުމުގެ އަސާސެއް ކަމުގަ ލައްވާފައިވާ އެވާ މުދާ. ތިޔަބައިމީހުން ހޭދަ ނުދޭށޭ، މޮޔައިންނާ ނިކަމެތިންނާ، މޮޔައިންނާ، މި ބުއްދި ހަމަނުވާ މީހުން ގާތަށް. އިނގޭތޯ؟ އެހެންވީމަ، އަދި ކުޑަކުދިން ވެސް އޭގެ ތެރޭ ބުއްދި ހަމަނުވާ، މާނައަކީ، އެ ކުދިން ބާލިޣު ނުވާ ކުޑަކުދިން ގާތަށް ނުދޭށޭ. އަދި ހަމަ އެއާއެކީގަ وارزقوهم فيها. ބައްލަވާ، މި އިސްލާމް ދީނުގަ މިކަމަށް އަޅުއްވާފަ ވަރަށް މުހިއްމު ފިޔަވަޅެއް. އެއީ، މި މިސާލަކަށް ޔަތީމް ކުދިންގެ މުދާ. އިނގޭތޯ؟ މި ވަލީވެރިޔާ ގާތަށް ނުވަތަ ބަލަހައްޓާ މީހާ ގާތަށް ދިޔަ ލިބުނީމަ، އިނގޭތޯ؟ ކުއްޖާ ކުޑައިރުގަ މިސާލަކަށް އެ ކުދިންނަށް ހަމައެކަނި އޭގެ އެކުދިން ބާލިޣު ވަންދެން، އެކުދިން މި ރުޝްދު ހަމަ ވަންދެން، އެކުދިންނަށް މި އޭގެން ހަރަދު ކުރާ ކަމުގަ ވާނަމަ ހަމައެކަނި އެ އިންވެސްޓް ނުކޮށް، އިނގޭތޯ؟ ހަރަދު ކުރާ ކަމުގަ ވާނަމަ ފަހަރެއްގަ އެކުދިން ބޮޑުވާން ވާއިރަށް އެ ހުސްވެދާނެ. އެހެންވީމަ ކީރިތި ޤުރުއާނުގަ ﷲ ވަޙީ ކުރައްވާފަނީ وارزقوهم فيها. އޭގެ ތެރެއިން އެކުދިންނަށް މި ކެއުމާ ބުއިމާ އެކުދިންނަށް ބޭނުންވާ އަންނައުނާ މިފަދަ ކަންތައްތައް ކުރިއަށް ގެންދާށޭ. އެހެންވީމަ މި ޢިލްމުވެރިން ވިދާޅުވަނީ މީގެ މާނަޔަކީ މީގެ ތެރޭގަ އެބަ ހިމެނޭ وارزقوهم منها އެއް ނެތޭތާ. فيها އެ އޮތީ. فيها. އެހެންވީމަ އެ منها އޮތްނަމަ ތަފާތު މާނަޔަކީ އަންނާނެ. އެހެންވީމަ فيها އޮތީމަ އޭގެ އެ ދޭހަވާ މާނަޔަކީ ހަގީގަތުގަ އެ އަޅުގަނޑުމެން އެ ޔަތީމް ކުއްޖެއްގެ މުދާ އަޅުގަނޑުމެން އަތަށް ލިބުނީމަ އެ މުދާ މި އިންވެސްޓް ކުރުމާ މިފަދަ ކަންތައްތައް ވެސް އޭގެން އެކުދިންނަށް ފައިދާ ވާނެ ގޮތުގެ ކަންކަން ކުރާށޭ. ތިމާޔަށް ފައިދާ ވާނެ ގޮތެއްގެ ނޫން. އިނގޭތޯ؟ އެހެންވީމަ އިސްލާމް ދީނުގަ ވަރަށް ބޮޑަށް ހަރުދަނާ ފިޔަވަޅެއް މިއޮތީ މުދާ ރައްކާތެރިވުމުގަ. އެއީ އެހެން މީހެއްގެ މުދާ ކަމުގަ ވީނަމަވެސް. އިނގޭތޯ؟ އެހެން ވެއްޖެ ކަމުގަ ވާނަމަ ކޮބާތޯ އަޅުގަނޑުމެން އަމިއްލަ މުދާ ރައްކާތެރި ކުރުމަށް އިސްލާމް ދީނުގަ ކިހާ މިންވަރަކަށް ބާރު އަޅުއްވާފަ ވާނެތޯ؟ އެހެންވީމަ މިކަހަލަ ކަންތައްތަކަށް ބަލާފި ކަމުގަ ވާނަމަ އަޅުގަނޑުމެންނަށް އެބަ އެނގޭ އިސްލާމް ދީނަކީ ހަގީގަތުގަ މި މާލީ ފުދުންތެރިވުމާ އަދި މުދަލަށް ރައްކާތެރިވުމަށް ވަރަށް ބޮޑަށް ބާރު އަޅުއްވާފަ ދީނެއްކަން. އެގޮތުން އަޅުގަނޑު ފާހަގަކޮށްލި ހަމަ ވަރަށް މުހިއްމު ކަމެއް. އިސްލާމް ދީނުގަ މި ކޮންމެ ފަދަ ހާލަތެއް ވެސް ހަމަ ކުރިމަތި ވެދާނެ ކަމަށްޓަކާ ހަމަ ތައްޔާރަށް ތިބެން ޖެހޭ ދީނެއް. މި އަޅުގަނޑުމެންގެ ދިރިއުޅުމުގެ މަގު ހަގީގަތުގަ އިސްލާމް ދީނުގެ މަގަކީ. އެހެންވީމަ، މި އަޅުގަނޑުމެން މިސާލަކަށް ތަނަވަސް ކަމުގަ ތިބޭ ހިނދުގަ ބައެއް ފަހަރާ ހަމަ މި މުދާތައް، މުދާ ހަމަ ބޭނުންވާ މިންވަރަށްވުރެ އިތުރަށް ތިމާއަށް ލިބިފަ ހުރީމަ ހަމަ ހޭދަކޮށްލަނީ ހަމަ ބެލުމެއް ނެތި. ބޭނުން ނުވާ އެއްޗެހި ވެސް ހަމަ ގަންނަނީ. މިސާލަކަށް އަޅުގަނޑުމެންނަށް ބައެއް ފަހަރާ ހަމަ ރޯދަމަސް ކައިރީމަ ފެންނާނެ ދެއްތޯ ބައެއް ބޭފުޅުން މިފަދަ ކަންތައްތައް ކުރާތަން. ދެންމެ މި ރިޒާ ފާހަގަކުރެއްވި ފަދައިން މީހުންގެ އަތްމަތި ހުސްވެގެން އެދިޔައީ. ކީއްވެގެންތޯ؟ މީހުން ލަފައެއް ނުކުރޭ ދެއްތޯ މިފަދަ ކަމެއް މެދުވެރިވެދާނެ ކަމަކަށް. އެހެންނަމަވެސް އިސްލާމް ދީނުގަ މި އޮންނަނީ ތިމާޔަށް ބޭނުމެއް ނުޖެހޭ ކަމެއް ކަމުގަ ވާނަމަ، މިސާލަކަށް ހަމަ ރީތި ގޮނޑި ސެޓަކާ ސޯފާޔާ މި ހުރިހާ އެއްޗެއް ހުރީ އިނގޭތޯ ގޭގަ. އެހެންނަމަ ހަމަ ވަރަށް އާ އެއްޗެއް. އެހެންނަމަވެސް މާނަ ރޯދަމަހެއް ބަދަލު ކުރުމަށް. އަދި ރޯދަމަސް ނޫނަސް ތިމާޔަށް ރީތި އެއްޗެއް ފެނުނީ، އާ އެއްޗެއް ފެނުނީ، ހަމަ އެ ގަންނަންވީ. އެ މީހާގެ އަމިއްލަ ކަމެއް އިނގޭތޯ ރަނގަޅު ވާހަކަ. އެހެންނަމަވެސް އިސްލާމް ދީނުގަ މި އޮންނަނީ އަޅުގަނޑުމެންނަށް މި މުދާ ހޭދަކުރުމުގަ މި ތިމާގެ މުދާ، ތިމާގެ އަތް އިނގޭތޯ އަމިއްލަ ކަންތައްތަކަށްވި ކަމުގަ ވިޔަސް އެއްކޮށް ހުޅުވާލައިގެން ދެއަތް ފަތުރާލައިގެން ހޭދަ ނުކުރާށޭ. މި އަސްލު މި އާޔަތުގަ އަންގަވާފަ މިވަނީ މި ޞަދަޤާތް ކުރުމާ މީހުންނަށް އެހީތެރިވުމުގެ ވާހަކަ. އެހެންނަމަވެސް ތިމާގެ އަމިއްލަ ކަންކަމުގަ ވެސް ހަމަ ކޮންމެވެސް ވަރެއްގެ ހިފެހެއްޓުމެއް ބަހައްޓަން ޖެހޭ. އިނގޭތޯ؟ އަޅުގަނޑުމެންގެ ދަރީންނަށް ބޭނުންވާ ކަންކަމުގަ ވެސް އަޅުގަނޑުމެން ވަރަށް ބައެއް ފަހަރަށް ވަރަށް ބޮޑަށް އަޅުގަނޑުމެންނަށް ހީވޭ ދަރީންނަށް ބޭނުންވާ ކޮންމެ އެއްޗެއް ހޯދާ ދިނުމަކީ އެ ދަރިންދެކެ ލޯބިވުން ކަމުގަ. އެހެންނަމަވެސް މިހާރު ހަގީގަތުގަ މި ފަހުން އަޅުގަނޑުމެންނަށް ފެނިގެން މިދަނީ ހަމަ ދަރިން ތަރުބިޔަތު ކުރުމުގަ މުރައްބީން އެބަ ވިދާޅުވޭ ހަމަ ދަރިން ބޭނުންވާ ކޮންމެ އެއްޗެއް ގަނެދިނުމަކީ ދަރިންނަށް ލޯބި ދިނުމެއް ނޫންކަން. ބައެއް ފަހަރަށް ދަރިންނަށް ލޯބި ދިނުމަކީ އެ ދަރީން ބޭނުންވާ އެއްޗެއް ހިފެހެއްޓުން ކަމުގަ ވެސް ވެދާނެ ކުދިންނަށް ދެވޭ ތަރުބިޔަތެއް. އެހެންވީމަ މި ހުރިހާ ކަންކަމެއް އަސްލު ހަގީގަތުގަ މީގެ ތެރެއިން މި އަންނަނީ އަޅުގަނޑުމެންނަށް މި އިސްލާމް ދީނުގެ ހުރި ފުރިހަމަކަން ދޭހަވުމާ އަދި އިސްލާމް ދީނުގެ މި މުދާ ހޭދަކުރުމުގަ ވެސް މި ދެންނެވި އުސޫލުތަކަށް އަލިއަޅުވާލައްވާފަ އޮތުމުން އަޅުގަނޑުމެންނަށް ދޭހަވެގެން މިދަނީ ވަރަށް ބޮޑު ބާރެއް އަޅުއްވާފަވާކަން. ހަމައެއާއެކީގަ އިޤްތިޞާދު ކުރުމާ ފަހަށް ރައްކާ ކުރުމަށް މި އޭގެ ތެރެއިން މި އަންނަނީ ދެއްތޯ؟ މި ހޭދަކުރުމުގަ މީހާ މި ދެއަތް ފަތުރާ ނުލާށޭ. އަދި ހަމައެފަދައިން މި މީހާގެ މި ހަނެ ދެއަތް ކަސްތޮޅު އަޅުވާފަ އެއްވެސް އެއްޗެއް ހޭދަ ނުކޮށްވެސް ނުބަހައްޓާށޭ. އެހެންވީމަ އޭގެ މެދުމިން ހިފަހައްޓާށޭ، އިސްރާފު ނުކުރާށޭ. މިފަދަ ކަންތައްތަކަކީ މި އިސްލާމް ދީނުގެ ހަގީގަތުގަ މުދަލަށް ރައްކާތެރިވެފައިވާ މިންވަރު އަޅުގަނޑުމެންނަށް މި އަންގާދޭ ދީނެއް. ހަމައެއާއެކީގަ މުދަލަށް ރައްކާތެރިވެފައިވާ މިންވަރު އަޅުގަނޑުމެންނަށް އެނގެން މިދަނީ އިސްލާމް ދީނުގަ ތިމާގެ މުދާ ރައްކާތެރި ކުރުމަށްޓަކާ. އިނގޭތޯ؟ މި من قتل دون ماله، ޙަދީޘް. من قتل دون ماله فهو شهيد. އިނގޭތޯ؟ އެމީހެއްގެ މުދާ ހިމާޔަތް ކުރުމަށްޓަކާ އޭނަ އެ ކުރާ މަސައްކަތުގަ އޭނަ މި ގަތުލު ވަނީ. އިނގޭތޯ؟ މިސާލަކަށް މަގުފޭރޭ މީހެއްގެ ކިބައިން ނުވަތަ ވައްކަން ކުރާ މީހެއްގެ ކިބައިން އެ މުދާ ރައްކާތެރިކުރުން. އެ ކޮންމެހެން ކުރަންޖެހޭ ކަމެއް. އިނގޭތޯ؟ ނަފްސަށް ރައްކާތެރިވާ ފަދައިން އިސްލާމް ދީނުގެ ޝަރުޢީ މައިގަނޑު މަޤްޞަދުތަކުގެ ތެރޭގަ ކަނޑައަޅުއްވާފަ މަޤްޞަދެއް މުދަލެއް މުދާ ހިމާޔަތްކުރުން. އެހެން އެގޮތުން އެ މުދާ ހިމާޔަތްކުރަން އޭނަ އުޅޭ އުޅުމުގެ ތެރޭގަ އޭނަ މި ގަތުލުވިޔަސް އޭނަ ވެގެންދާނީ ޝަހީދަކަށޭ. އަދި، މީގަ ހަމަ ދެންމެ ޝޭޚް ނިމާލު ވެސް ފާހަގަކުރި ފަދައިން އަދި އަޅުގަނޑުމެން އަޚް އަޙްމަދު ރިޒާ ފާހަގަކުރި ފަދައިން ވެސް އަޅުގަނޑުމެން އެބަ އެނގޭ އަޅުގަނޑުމެން މިފަދަ މި ކޮވިޑުގެ އަދި މިފަދަ ވަބާތަކުގެ ތެރޭގަ ވަކިން ޚާއްޞަ ގޮތެއްގަ މާލީ ހީނަރުކަން އަޅުގަނޑުމެންނަށް ކުރިމަތިވާ ފަހަރެއްގަ އަޅުގަނޑުމެން ފަހަށް ރައްކާކޮށް، ނުވަތަ އަޅުގަނޑުމެން ކޮންމެހެން ކުރަންޖެހޭ ބޭނުންތެރި ޚަރަދު ނޫނިއްޔާ ކޮށްގެން ނުވާނެކަން. މާނަޔަކީ ލާރި އިސްރާފު ކުރުމަކީ އެއްވެސް ޙާލަތެއްގަ އިސްލާމް ދީން ތަރުހީބު ދޭ ކަމެއް ނޫން. އަދި ހަގީގަތުގަ ކޮންމެ މީހަކީ އިކޮނޮމިސްޓަކަށް ނުވެދާނެ، އިޤްތިޞާދު ކިޔަވާ ހުރި މީހަކަށް ނުވެދާނެ. ނުވި ކަމުގަ ވިޔަސް އެނގެން ޖެހޭ ގޮތަކީ އޭނަގެ ބޭނުންތަކާ މުހުތާޖުތައް ފުއްދަން. މިހާރު އަޅުގަނޑުމެން ކީރިތި ޤުރުއާނުގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެބަ ވަރަށް ރަނގަޅު ނަބިއްޔެއް ޔޫސުފް ޢަލައިހިއްސަލާމް މިޞްރުގެ މި ޚަޒާނާގެ ނުވަތަ މި ފިނޭންސް މިނިސްޓަރ ކަމާ ހަވާލުވެވަޑައިގެން އެކަލޭގެފާނު އެ ކުރިމަތިވެވަޑައިގެން އެ ކަންތައްތައް ރޭވި ގޮތްތަކެއް. މިހާރު އަޅުގަނޑުމެންނަށް މި ކޮވިޑު ނަވާރާގެ މި ބަލިމަޑުކަމުގެ ޙާލަތުގަ މި މަސައްކަތެއް މިކަން ހައްލު ކުރުމަށްޓަކާ، މިއާ ހީނަރުކަން ހައްލު ކުރުމަށްޓަކާ ފަރުދީ ގޮތުން، ޖަމާޢީ ގޮތުން މަސައްކަތްތަކެއް ކުރެވި އަދި ކުރެވިދާނެ ކަންތައްތަކެއް ކޮބާތޯ ރިޒާ؟ މި އަޅުގަނޑުމެން ހަމަ ބެލުންތެރިން ބޭނުންވާނެ ކަންނޭނގެ މި އާދައިގެ މީހާއަށްވެސް ކަންމަތީ ފިހާރަ ހިންގާ މީހާއަށްވެސް ހަމަ ބޭނުންވާނެ މަޢުލޫމާތުތަކަށް ވެދާނެ. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. އަޅުގަނޑު ވަރަށް މި ދުވަހާ ވެސް މި ކަމާ ގުޅޭ އެންމެ ރަނގަޅު އެއް ސުވާލު ކަންނޭނގެ ތީ. ދެން މި ހާލަތުގަ މި ކުއްލިއަކަށް އައި ކަމެއް ދެއްތޯ ކަމަކީ. ދެން މި ގައުމުގެ ހައިސިއްޔަތުން ވެސް ނޫނީ ފަރުދީ ހައިސިއްޔަތުން ވެސް އަދި ވިޔަފާރިތަކުގެ ހައިސިއްޔަތުން ވެސް އެބޭފުޅުން މިކަމަށް ރެޑީވެފައެއް ނޫން ތިބީކީ. އެހެންވީމަ، ކުއްލިއަކަށް މިކަމެއް އައިމަ، މި އަޅުމެން ވެސް މި މާނައަކީ ސަރުކާރުން ވެސް ތަފާތު މި ޕޮލިސީ ލެވެލްގަ ވެސް ވަރަށް ބާރު މަސައްކަތްތަކެއް ކުރަމުން ދިޔަ. މި ކުރަން މި ކަނޑައަޅާ، ކުރަން ފައްޓާ އެކަންތައްތައް ކުރަމުން ދިޔަ. ބޭންކްސްތަކުން ވެސް މި ވިޔަފާރިތަކަށް އަމިއްލަ ފަރުދުންނަށް މި އެކި ކަހަލަ އެހީތައް ފޯރުކޮށްދެމުން މި ފެއްޓެވި. އެހެން ނަމަވެސް މި ކީކޭ ބުނާނީ، ފުރަތަމަ މި ކޮޅިގަނޑުގަ އަޅުމެން ތިބީ އަނެއްހެން ބަލާފިޔާ ޝޮކެއްގަ އިނގޭތޯ. ފަރުދީ ގޮތުން ވެސް އަޅުމެން ހަރަދު ކުރާނީތޯ، އަޅުމެން މި މަޑުޖައްސާލާނީތޯ، ނޫނީ މި ފަހަށް ރައްކާ ކުރާނީތޯ، މީގެ އަދިވެސް އަޅުމެންނަކަށް ނޭނގެ މީގެ މި ބަލިމަޑުކަން ދެމިގެންދާނީ ކިހާ ދުވަހެއް ކަމެއް ދެއްތޯ. އެހެންވީމަ މި އެ ހުރިހާ ކަމަކަށް ވެސް އަޅުމެން އެބަޖެހޭ އަލި އަޅުވާލަން އޭގެ ތެރޭގަ އިނގޭތޯ. ދެން މި ދެންނެވި ސުވާލަށް ޖަވާބު ދޭ ކަމުގަ ވަނީ ނަމަ މި ހަގީގަތަށް ބަލާފިއްޔާ މި ގިނަ ވިޔަފާރިތަކަކީ ވެސް ގިނަ ފަރުދުންނަކީ ވެސް ކޮންމެސް ވަރެއްގެ ބޭންކް ފެސިލިޓީއެއް ނެގިފަ ނޫނީ ލޯނެއް އަނެއްހެން ކިޔާ ކަމުގަ ވަނީ ނަމަ ނެގިފަ ތިބި ބައެއް. އެހެންވީމަ ލިބޭ އެއްޗަކުން އަޅުގަނޑުމެންނަށް ދެއްކެން އަންނަނީ ކޮންމެ ގޮތެއް ވެސް ވިޔަފާރިތަކަށް ވެސް. ހާއްސަކޮށް ދެން މި ކުދި މެދުފަންތީގެ ވިޔަފާރިތަކަކީ އެހާ ބޮޑު މި އަޅުގަނޑުމެން މި ފައިނޭންޝަލީ މި ކިޔާ ގޮތުން ވެއްޖިއްޔާ ބަފަ މި ރިޒާވް ގެންގުޅޭ ބައެއް ނޫން. ދެން އަޅުގަނޑުމެންނަކީ ވެސް އަނެއްހެން އެއް ސެލަރީން އަނެއް ސެލަރީއެއް ނޫނީ ޕޭޗެކުން ޕޭޗެކަށް މި އުޅެނީ ދެއްތޯ. އެހެންވީމަ އަޅުގަނޑުމެންގެ ވެސް ނެތް ކުރީގަ ވެސް މި ސޭވިންގެ އެއްވެސް ކަހަލަ ކަމެއް. އެހެންވީމަ މިކަމުގެ ސަބަބުން އަޅުގަނޑުމެންނަށް މި ވަރަށް ބައިވަރު ދަތިތަކެއް ހަމަ ހުރިހާ ބޭފުޅުންނަށް ވެސް ދިމާވެގެން ހިނގިއްޖެ. ދެން މި ވިޔަފާރިތަކުގަ މި ދިމާވި މި ކަންތައްތަކުގެ ސަބަބުން އޭގެ އަސްލު އަސަރު ވިޔަފާރިތަކަށް އޭގެ އިތުރުން މުވައްޒަފުންނަށް ވަރަށް ބޮޑަށް ކޮށްފަ އެބަހުރި. ދެން މިސާލަކަށް ބައެއް ކުންފުނިތަކުގަ ހަމަ ހާއްސަކޮށް ޓޫރިޒަމަށް ބަލާފިއްޔާ އިނގޭތޯ، 2020ގެ މޭ ޖޫން ހިސާބަށް ދިޔައިރު ގާތްގަނޑަކަށް 11 ހާހާ 15 ހާހާ ދޭތެރޭގެ އަދަދެއްގެ މި ސްޓާފުން އެއްކޮށް މި މުސާރަ ކޮންމެސް ވަރަކަށް ދެވިފަ ނޫނީ އެއްވެސް ވަރަކަށް ނުދެވި ނޫނީ މި އެއްކޮށް ރަށަށް ފޮނުވާލާފަ ވެސް އެބަތިބި ހާއްސަކޮށް ބޭރުގެ ސްޓާފުން އިނގޭތޯ. މިކަހަލަ ހާލަތަކަށް އަޅުމެން ގޮއްސަ ހުރި. އެހެން ނަމަވެސް މި ދެން އަޅުމެން އޭރުގަ ވިސްނައިގެން ތިބީ ގާތްގަނޑަކަށް 3 މަސް ނޫނީ 6 މަސް ދުވަހުގެ ތެރޭގަ އަޅުމެންނަށް ރުޖޫއަ ވެވޭނެ ކަމަށް އިނގޭތޯ. ދެން އޭރު އަޅުމެން ދެވަނަ ރާޅަކަށް ނޫނީ ތިންވަނަ ރާޅަކަށް ވެސް ނުވިސްނާ. އެކަމަކު އެކަން ވެސް ވެގެން ދިޔައީ ދެއްތޯ. އެހެންކަމުން އަޅުމެން އޭރު ޕްލޭން ކުރި ކަންތައްތަކަށް ވެސް މާބޮޑު ކުރިއެރުމެއް ނުލިބުނު އިނގޭތޯ. އެހެންވީމަ މި ދެން މިދެންނެވިހެން އާއްމު ފަރުދުންނަށް ހަމަ މި ހާއްސަކޮށް މާލޭގެ މި ހިސާބުގަ އުޅުއްވާ، ހާއްސަކޮށް ރެންޓަށް އުޅުއްވާ ބޭފުޅުންނަށް މި އަޅުމެންގެ މި ބެކިން މި އަންނަނީ ލިބޭ ކޮންމެ މަހެއްގެސް މި ލިބޭ އާމްދަނީ ދެއްތޯ. އެހެންވީމަ ރެންޓު ނުދެއްކުނީމާ، 1 މަސް 2 މަސް 3 މަސް ނުދެއްކުނީމާ، ދެން އޯނަރަށް ވެސް ކުރެވޭނެ މާބޮޑު ކަމެއް ނީންނާނެ ދެއްތޯ. އެބޭފުޅުން ވެސް ވަރަށް ބޮޑަށް ރެންޓަށް ބަރޯސާވެގެން ނޫނީ އެއިން ލިބޭ އާމްދަނީން ބަރޯސާވެގެން މި ކުރިއަށްދާނީ ދެއްތޯ. އެހެންވީމަ މި ވަރަށް ގިނަ ތަންތަނުން ރެންޓް ކުޑަ ވެސް ކޮށްދިން. އެހެން ނަމަވެސް ވަރަށް ގިނަ ފެމިލީސްތަކެއް އަޅުގަނޑަށް ފެނުނު މި މާލެ ދޫކޮށް ރަށްރަށަށް ހަމަ މި ބަދަލުވިތަން މުޅި އެއްކޮށް އިނގޭތޯ. އެހެން މި އެއީ އެ ހާލަތުގަ ދިމާވި ކަންތައްތައް. ދެން މިދެންނެވިހެން ވަރަށް ބޮޑު މާލީ ކޮންމެގޮތެއްވެސް މިކަމުގަ މާލީ އެހީއެއް އަޅުގަނޑު ބޭނުންވަނީ. ދެން ސަރުކާރުން ވެސް އަޅުގަނޑަށް ފެނިގެންދިޔަ މި ބޭރުގެ އެހީތަކެއް މި އަޅުމެންނަކީ އަނެއްހެން ބުނާ ކަމުގަ ވަނީ ނަމަ ސެލްފް ސަފިޝަންޓް ބައެއް ނޫން. އުފެއްދުންތެރިކަމެއް އަޅުގަނޑުމެންގެ ނެތް އަސްލު. ޓޫރިޒަމުން މައިގަނޑު އާމްދަނީ މި ލިބެނީ. ދެން ކޮންސްޓްރަކްޝަން އިންޑަސްޓްރީ މި ލިބެނީ. އެހެން ކަމަށް ވީހިނދު މި ދެ އިންޑަސްޓްރީ ހަމަ އެއްކޮށް ކަހަލަ ގޮތަކަށް ހުއްޓިފަ އޮތީ އިނގޭތޯ. އެހެންވީމަ މި މާލީ އެހީއެއް ލިބޭނެ އިތުރު ގޮތެއް އޮންނާނީ ބޭރުން ލިބޭ ފަންޑަކުން ދެއްތޯ. ދެން މިހާ ހިސާބަށް ބަލާއިރު ގާތްގަނޑަކަށް މި އެހީގެ އެހީ މާނައަކީ ވިޔަފާރިތަކަށް ބޭންކްސްތަކުން ގާތްގަނޑަކަށް 80 މިލިއަން ޑޮލަރާ މި 100 މިލިއަން ޑޮލަރާ ހަމަޔަށް ގާތްގަނޑަކަށް އެކި ކަހަލަ މި ފެސިލިޓީތައް ދެވިފަ އެބަހުރި. މީގެ ތެރޭގަ ހަމަ ކޮމާޝަލް ބޭންކްސްތައް އިތުރުން އެސްޑީއެފްސީ ވެސް ހިމެނޭ އިނގޭތޯ. މި އެހެންވީމަ އެއީ މިހާ ހިސާބުން މި އަޅުމެންނަށް ފާހަގަކުރެވޭ ކަންތައްތައް. ދެން ކުރިއަށް އޮތް ތާގަ ވެސް އަޅުން ގަބޫލު ކުރަނީ އަދިވެސް މިކަން މިދަނީ ކުރިއަށް ދެއްތޯ. މި ކޮވިޑް 19 އަދި ނިމުނީކީ ނޫން. މިހާރު 21ގަ ދެއްތޯ އަޅުގަނޑު މި އުޅެނީ. 2 އަހަރު ވެގެން ދާއިރު ދުނިޔޭގެ ވަރަށް ގިނަ ގައުމުތަކުގަ އަދިވެސް މީތި ވަރަށް ބޮޑަށް ތަހައްމަލު ކުރަމުން އެބަދޭ. ދެން އަޅުގަނޑުމެންނަކީ ވަރަށް ބޮޑަށް ބޭރުގެ ގައުމުތަކަށް ވަރަށް ބޮޑަށް ގުޅިފަ މިއޮންނަނީ. އަޅުގަނޑު އަނެއް ކުރުކޮށް ބުނާނަމަ ދަތްކޮށްޓާ އިލޮށި ވެސް އަޅުގަނޑު ބޭރުން މި ގެންނަން ޖެހެނީ. އެހެން ކަމަށް ވާނަމަ އަޅުގަނޑު އެބަ ޖެހޭ ވަރަށް ބޮޑަށް ބަރޯސާވާން. ދެން އަޅުގަނޑުމެން އާންމުކޮށް މި އިމްޕޯޓް ކުރާ ސްރީލަންކާ، އިންޑިއާ، މެލޭޝިއާ، ތައިލެންޑް ބޯޑަސްތަކަކީ ވެސް ވަރަށް ގިނަ ދުވަހަށް ބަންދުކޮށްފަ އޮތް ތަންތަން އިނގޭތޯ. އެހެންކަމުން އަޅުމެންނަށް ކީކޭ ބުނާނީ، އެ ގެންނަން ޖެހޭ މުދާ ވެސް ނުގެނެވި، މިކޮޅުން ވިޔަފާރިތައް ހުއްޓި، މިކަހަލަ ކަންތައްތަކެއްގެ ތެރޭގަ އަދިވެސް މި ތިބީ އިނގޭތޯ. އެހެންމަ ކުރިއަށް އޮތްތާގަ އަޅުމެން އެބަ ޖެހޭ މި ޝޭހް ނިމާލް ދެންނެވިހެން ވެސް، ޝޭހް ފާހަގަކުރެއްވިހެން ވެސް އެބަ ޖެހޭ އަޅުމެން ހަރަދު ވަރަށް ބޮޑަށް މަޑުޖައްސާލަން އެބަ ޖެހޭ. ކޮންމެހެން ކުރަން ޖެހޭ ކަންތައްތައް ފިޔަވާ މި މިސާލަކަށް ބޭރަށް މި ޗުއްޓީ ދަތުރު ދިޔުން ކަހަލަ ކަންތައްތަކަކީ އިހަށް ފަސްކޮށްލެވޭނެ ކަހަލަ ކަންތައްތަކެއް. އެހެންމަ އަޅުމެން އެބަ ޖެހޭ ވަރަށް ބޮޑަށް ވިސްނަން މިހާރު މި ހާލަތު އަދި ގޯސް ވެދާނެ ކަމަށް ބަލާފަ ވަރަށް ބޮޑަށް މި ސޭވިންއަކަށް ދާން އެބަ ޖެހޭ. ވިޔަފާރިތައް ވެސް އެބަ ޖެހޭ ވަރަށް ބޮޑަށް ހާއްސަކޮށް އަޅުގަނޑު ފާހަގަކޮށްލަން އެންމެ ބޮޑަށް މީގެ އަސަރު ކުރީ ކުދި ވިޔަފާރިތަކަށް ހާއްސަކޮށް އެއް ވިޔަފާރިތައް ހިންގި ބޭފުޅުންނަށް އިނގޭތޯ. ދެން ފައިސާ ހުރި ބޭފުޅުން ނޫނީ ކުރިއަށް އޮތްތާގަ ވެސް ވަރަށް ބޮޑަށް އަޅުގަނޑު ހަމަ މި ކީކޭ ބުނާނީ އެޑްވައިސް ކުރަން ބޭނުން މި ކޮންމެސް ވަރަކަށް ޑައިވަސިފައި ކުރުން ވިޔަފާރީގަ، ކުދި ވިޔަފާރި ހިންގި ކަމުގަ ވިޔަސް އިނގޭތޯ. އެއީ މިހާރު އަޅުގަނޑުމެންނަށް ފިލާވަޅެއް މިއޮތީ ލިބިފައި ޔަގީނުން ވެސް. އެހެންވީމަ، ދެތިން ވިޔަފާރިއަކަށް ނޫނީ ދެ ވިޔަފާރިއަކަށް މި މުޅި އިންވެސްޓްމަންޓް ބަހާލުމަކީ އޭގެން ކޮންމެސް ވަރެއްގެ މި ފައިނޭންޝަލް އަނެއް ރިސްކު މިޓިގޭޓް ވެގެން ދާނެ ކަމެއް އިނގޭތޯ. މި ވަރަށް ބޮޑަށް އޭގެން މި ސްޓޭބަލް ވެގެން ދާނެ ކަމެއް ކަމަށް އަޅުގަނޑު ފާހަގަކުރަން. އާދެ، މީގަ މި ބެލުންތެރިންނަށް ހަމަ އަޅުގަނޑުމެންނަށް ދެންމެގަ އަޚް ރިޒާގެ ވާހަކައިން ވެސް އެނގެން މިދިޔައީ އަޅުގަނޑުމެން މި ދިވެހިރާއްޖެއަކީ އަމިއްލަވަންތަ އިޤްތިޞާދެއް އޮތް ތަނެއް ނޫނޭ. އަޅުގަނޑުމެން އަބަދުވެސް މި ކިޔާ ކޮންސިއުމަރ އިކޮނޮމީއެއް މިއޮތީ. އެހެން ބޭރުގެ އުފެއްދުންތެރިކަމަށް ބަރޯސާވާން ޖެހޭ ބަޔަކަށް ވެފަ މިއޮތީ. އަދި އަޅުގަނޑުމެންގެ އެ ދެންމެގެ ވަރަށް ފާހަގަ އާދައިގެ އެއްޗެއް ދަތްކޮށްޓާ އިނގިލިކޮޅު އެތެރެ އަމިއްލަ މި ބޭރުން އެތެރެ ކުރަން މި ޖެހެނީ. ދެން އަޅުގަނޑުމެންގެ ތެރޭގަ އުފެއްދުންތެރިކަން މި ޝޭޚް ނިމާލް މީގަ މި އަޅުގަނޑުމެން ކުއްލި މި ގޮތަކަށް މާލީ ގޮތުން ދަތިވުމަކީ އަޅުގަނޑުމެން ތެރެއިން ކޮންމެހެން ވަރަށް ގިނަ ބަޔަކު އެކަން ތަޙައްމަލް ކުރަން ޖެހޭނެ ކަމެއް. އަދި އެކަމުން އަޅުގަނޑުމެންނަށް ވަރަށް ގިނަގުނަ ބޭނުންތަކާ އަޅުގަނޑު މުހުތާޖުތަކެއް ނުފުދި، އެކަމުން މާޔޫސްކަމާ ވެސް ކުރިމަތިވާން އެބަޖެހޭ. އަދި އެއީ ކޮންމެ މީހަކު ވެސް، މީހަކު މީހާގެ ބުރަކަށި ތެދަށް ބެހެއްޓިގެންތާ އޭނަގެ މަސައްކަތް ވެސް ކުރެވޭނެ. އެހެންނޫންތޯ؟ އެހެންވީމަ އަޅުގަނޑުމެންނަށް ކީރިތި ޤުރުއާނުން ވެސް އަދި ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ މިއަދު ޤުރައިޝުންގެ ވާހަކަ، لِإِيلَافِ قُرَيْشٍ إِيلَافِهِمْ رِحْلَةَ الشِّتَاءِ وَالصَّيْفِ فَلْيَعْبُدُوا رَبَّ هَذَا الْبَيْتِ الَّذِي أَطْعَمَهُم مِّن جُوعٍ وَآمَنَهُم مِّنْ خَوْفٍ. މި ސޫރަތުގެ ސަބަބުން އެނގޭ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ޤުރައިޝުން ވެސް އެމީހުންގެ ވިޔަފާރި ދަތުރުކޮށް ފިނިމޫސުމާ ހޫނުމޫސުމަށް ކުރިކަން. އެއީ ތަފާތުވަނި ގޮތުގަ ޔަމަނަށާ ޝާމް ކަރަޔަށް ދިޔަކަން. އަދި އެމީހުންގެ ﷲ ސުބްޙާނަހޫ ބަނޑުހައި ހޫނުކަމުން އެމީހުންނަށް ކާންބޯން ދެއްވާ، އެ މުއްސަނދި ކުރެއްވިކަން، އަދި އެމީހުންނަށް އަމާންކަން ދެއްވިކަން. އެހެން މިފަދަ މި މިސާލަކަށް އަޅުގަނޑުމެން މުސްލިމުންގެ ހައިސިއްޔަތު އަބަދުވެސް ވިސްނަން ޖެހޭނެ އަޅުގަނޑުމެންނަކީ މި ކޮންމެ މީހަކީ ވެސް ޕްރެކްޓިކަލް މުސްލިމަކަށް ވާން އެބަޖެހޭ. ހަމައެކަނި އެކަ އަޅުގަނޑުމެން ތިމަން ނަމުން މުސްލިމަކަށް ވެގެނެއް ނޫން. އަޅުގަނޑުމެން ﷲ ސުބްޙާނަހޫ އަމުރުފުޅުތަކާ އަދި އެކަލާނގެ ރަސޫލާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ އަމުރުފުޅުތަކަށް ކިޔަމަން ބޯލަމަން އެބަޖެހޭ. އެ މުސްލިމެއްގެ ހައިސިއްޔަތުން އަޅުގަނޑު ވިސްނުން ބަހައްޓަން ޖެހޭ ކަންތައްތަކެއް މިއަދުގެ އަޅުގަނޑު މި ހަނދުމަ ޕްރޮގްރާމް ބެލުންތެރިންނަށް ހިއްސާކޮށްދެއްވާނަން. އާދެ، މިހާރު ކުއްލި ގޮތަކަށް މި ދިމާވި ކަންތައްތައް ހަގީގަތުގަ ދެންމެ ޝޭޚް ފާހަގަކުރެއްވި ފަދައިން ހަގީގަތުން މި އެއްވެސް މި އެކަމަކާ ދޭތެރޭގަ އުއްމީދު ކޮށްގެން ނުވަތަ އެކަމަކަށް މި ވިސްނާން ތިބި ކަމެއް ނޫންވީމަ ހަމަ ވަރަށް ބޮޑު ލޮޅުމެއް އެންމެންނަށް ވެސް. އެހެންނަމަވެސް، މުދަލުގެ ހަގީގަތާ ދޭތެރޭގަ ވިސްނާފި ކަމުގަ ވާނަމަ އަޅުގަނޑަށް ހީވަނީ ހަމަ ޔަގީން ކުރަނީ އެކަމުގެ މި އަސަރު ކުޑަ ކުރެވިދާނެ. އިނގޭތޯ؟ އަޅުގަނޑުމެން މުދާ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ މުދާ ލައްވާފަ ވާ ގޮތާ އަދި މުދަލުގެ ހަގީގަތާ މި ކަންކަމާ ދޭތެރޭގަ މި އިސްލާމީ ނަޒަރަކުން ވިސްނާ، އަޅުގަނޑުމެންގެ އަގީދާޔާ އެކަން ގުޅުވާފި ކަމުގަ ވާނަމަ، މި ހާލަތާ ގުޅުވާފި ކަމުގަ ވާނަމަ، ހަމަ ޔަގީނުން ވެސް އޭގެ އަސަރުތައް ކުޑަވެގެން ދާނެ. އެގޮތަކީ އެންމެ ފުރަތަމަ މުދަލަކީ ކޮބައިތޯ ބެލުން. އިނގޭތޯ؟ މުދަލަކީ މީ ހަގީގަތުގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ މިލްކެއް. މުދާ ދެއްވަނީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ. އެހެން ނޫނީ އަޅުގަނޑުމެންނަށް އެބަ އެނގޭ ކިތަންމެ ބައިވަރު މުދާ ހުރި މީހަކު ވެސް މިސާލަކަށް، މި އެއްކަ ބަގީޗާގެ އަހުލުވެރިންނަށް ވީ ގޮތުގެ ވާހަކަ. އިނގޭތޯ؟ ކީރިތި ޤުރުއާނުގެ ޤަލަމް ސޫރަތުގެ ވާހަކަ ބަޔާން ކުރައްވާފަ ވަނީ. އެހެންނޫންތޯ؟ ބޮޑެތި ބަގީޗާތައް އެމީހުންނަށް ލިބިފައިވާ ބައެއް، ބޮޑު ބަގީޗާއެއް ލިބިފައި އެމީހުން ބައްޕަގެ ފަރާތުން ވާރުތަވެފައިވާ ބޮޑު ބަގީޗާއެއް. އެމީހުން ވިސްނީ ދެން، މި ސައްލާކޮށް މަޝްވަރާކޮށް، ބައްޕަ ނިޔާވުމުން ހުރިހާ ކުދިން ސައްލާކޮށް މަޝްވަރާކޮށް ނިންމީ، އަނެއް ދުވަހު ހޭލައިގެން ގޮސް މި މިސްކީނުންނަށް އެ ބަގީޗާއިން އެއްވެސް އެއްޗެއް ނުދީ މިސްކީނުން މަޙްރޫމް ކުރުމަށް. އެމީހުންނަށް ވީ ގޮތް އިނގޭތޯ ޤަލަމް ސޫރަތުގެ އާޔަތްތައް ކިޔާލާފި މީހަކަށް ދޭހަވެގެން ދާނެ. އެހެންވީމަ، މުދަލަކީ ތިމާގެ އަތުގަ މިލިއަން ބިލިއަން ރުފިޔާ ހުއްޓަސް އެ ހަމަ މާދަމާ ވެސް ހަމަ ނެތް އެއްޗަކަށް ވެދާނެ. އިނގޭތޯ؟ އެހެންވީމަ، އޭގެ މާނައަކީ ކޮބާތޯ؟ އޭގެ މާނައަކީ މުދަލަކީ ﷲ ދެއްވާ އެއްޗެކޭ. އެ މުދާ ތިބާގެ އަތުގަ، އަޅުގަނޑުމެންގެ އަތުގަ އެ ލަހައްޓަވަނީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ. އިނގޭތޯ؟ އެ އިލާހު އެދިވޮޑިގެންފި ކަމުގަ ވާނަމަ، ފަޅި ސިކުންތެއްގެ ތެރޭގަ އެ މުދާ އެހެން މީހަކަށް، އެ ހުރިހާ މުދަލެއްގެ ވެރިފަރާތަކީ އެހެން މީހެއް ކަމުގަ އެބަވޭ. ތިބާ މި ދުނިޔެއިން ވަކިވެގެން ދިޔާމަ ތިބާ ހޯދާ ހުރިހާ މުދަލަކީ އެއީ ތިބާގެ އެއްޗެއް ނޫން. އިނގޭތޯ؟ އަޅުގަނޑުމެންގެ އެއްޗެއް ނޫން. އަޅުގަނޑުމެން ހަމަ މި ދުނިޔެއާ ވަކިވެގެން ދިޔާމަ ފަހަރެއްގެ މުދަލަކީ އަޅުގަނޑުމެންގެ ނަން އެ މުދާ ބޭނުން ކުރާއިރު ޒިކުރު ވެސް ނުކުރާ މީހެއް އަނގަމައްޗަށް ގޮސްތާ، އެއްޗަކަށް ވެދާނެ. ބިލިއަން މިލިއަން ޑޮލަރު. މިލިއަން ބިލިއަން ޑޮލަރަކީ އެ ފައިސާއަކީ އަޅުގަނޑުމެންގެ ނަން ވެސް ބޭނުން ނުކޮށް މުދަލުގެ ފައިދާ ކުރާ ބަޔަކަށް ވެދާނެ. އިނގޭތޯ؟ އެހެންވީމަ މުދަލުގެ ހަގީގަތަކީ، ހަގީގަތުގަ ﷲ ދެއްވާ އަމާނާތެއް. އެހެންވީމަ، އެ އިލާހު ސުބްޙާނަހޫ ވަތަޢާލާ ދެންމެ ޝޭޚް ފާހަގަކުރެއްވި ފަދައިން އިންސާނުން އެބަ އިމްތިޙާން ކުރައްވާ. އެ އިލާހު އެދިވޮޑިގަންނަވާ ގޮތަކަށް އެ އިލާހު އެދިވޮޑިގަންނަވާ ފަރާތެއް އެ އިލާހު އިމްތިޙާން އެބަ ކުރައްވާ. ދެން އަޅުގަނޑުމެން އެންމެންނަށްވެސް އެބަ އެނގޭ މީގަ ކިތަންމެ މުއްސަނދި މީހަކަށް ވިޔަސް، ކިތަންމެ ނިކަމެތި މީހެއް ކަމުގަ ވީނަމަވެސް، މިއަދުގެ މި ހާލަތުގަ ޝާމިލް ނުވާ ހަމަ އެކަކުވެސް ނެތް. އެކި މިންވަރަށް ދެން ބައެއް ފަހަރަށް ބޮޑެތި މަހުޖަނުންނަށް އޭގެ އަސަރު ކުޑަވެދާނެ. އެހެންނަމަވެސް، އެންމެންނަށް ވެސް މީގެ އަސަރު ކުރި. އެ އަސަރު ކުރިއިރުގަ ބޮޑަށް އަސަރު ކުރައްވާނެ ހަމަ އޭގެންވެސް ނިކަމެތީންނަށް. އެހެންވީމަ، އެމީހުންނަށް އެގޮތަށް އެކަން ވެފަވާއިރުވެސް ވިސްނެން ޖެހޭ ކަމަކީ މީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ކުރެއްވި އިމްތިޙާނެކޭ. މާޔޫސްވެގެން ގޮސްގެން ނުވާނެ. އިނގޭތޯ؟ އަޅުގަނޑުމެން އަބަދުވެސް ޕޮޒިޓިވްކޮށް ވިސްނަން ޖެހޭނެ. އިނގޭތޯ؟ އެއްވެސް ހާލެއްގަ އަޅުގަނޑުމެން ވިސްނާގެން ނުވާނެ. އަޅުގަނޑުމެން މި ހަމަ އަލްއަޚް ރިޒާ ވެސް އެންމެ ފާހަގަ ކުރައްވާފަ ހަމަ މި އަޅުގަނޑުމެން ވިސްނުން ބަހައްޓަން ޖެހޭ ގޮތް. އިނގޭތޯ؟ މީ ތެދި ނިމުނީ ނޫން ކަމަށް. އެހެންނަމަވެސް އަޅުގަނޑުމެން ވިސްނަން ޖެހޭ ހަމަ އެއާއެކީގަ މީކީ އަބަދަށް ދެމިއޮންނާނެ ހާލަތެއް ނޫންކަން. އިނގޭތޯ؟ މީކީ އަބަދަށް ދެމިއޮންނާނެ ހާލަތެއް ނޫންކަން. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަޅުގަނޑުމެން މި ހާލަތުން ސަލާމަތްކޮށްދެއްވާނެކަން. އިނގޭތޯ؟ އެހެންވީމަ މިއަދު ނުވަތަ މި މަހު ނުވަތަ މިހާރު މި ވޭތުވެގެން ދިޔަ ދޮޅު އަހަރު ތެރޭގެ ދަތި ހާލުގަ އަޅުގަނޑުމެން އުޅެން ޖެހުނު ކަމުގައި ވީނަމަވެސް، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ މިންވަރުފުޅާ އިލާހުގެ އިރާދަފުޅު އަދި އަޅުގަނޑުމެންނަށް ތަނަވަސްކަން ވެސް ލިބޭނެކަން. އިނގޭތޯ؟ މިހާ ހިސާބުން މި ނިމުނީއޭ، ދެން އިތުރު ގޮތެއް ނެތޭ. އެހެން ވިސްނާފަ ދެން އުރާލާގެން ދެ މި މަސައްކަތެއް ނުކޮށް ގޮސް ގޭގަ އޮށޯވެގެން އެހެން އޮވެގެން ނުވާނެ. ހަމަ މި ހާލަތުގަވެސް ހަމަ މާޔޫސްކަން އެއްކިބާގަ ބާއްވާފަ އިނގޭތޯ؟ މާޔޫސްވުމެއް ނެތި ހަމަ ތިމާ ހަމަ މަސައްކަތް ކުރަންޖެހޭ. އިނގޭތޯ؟ އެ މަސައްކަތް ކުރާ ކަމުގަ ވާނަމަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ހަމަ ޔަގީނުންވެސް އެ މަސައްކަތުގަ ބަރަކާތް ލައްވާ އެ މީހަކަށް ރިޒުގު ދެއްވާނެ. ދެން އަޅުގަނޑުމެން ވިސްނަން ޖެހޭނެ ކަމަކީ އަޅުގަނޑުމެން ހަމަ ވަރަށް ގިނަ ބޭފުޅުން ހަމަ މިސާލު ޖައްސަވާއިރުގަ ވިދާޅުވޭ ފަސް އިނގިލި އެއްވަރެއް ނޫނޭ. އެހެންނޫންތޯ؟ ހަމަ ތެދު ވާހަކަ އެއް ދެއްތޯ؟ އެއްވެސް މީހަކަށް ފަސް އިނގިލި އެއްވަރެއް ނުވާނެ. އެހެންވީމަ، މި އެގޮތުން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އިންސާނުން ވެސް ހަމަ އެކި ސޫރާގެ އެކި ސިފަ ސިފާގަ ލައްވާފަ ފަދައިން އިންސާނުންނަށް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ރިޒުގު ބެއްސެވުމުގަ ވެސް ތަފާތު. އިނގޭތޯ؟ އެހެންވީމަ ރިޒުގު ދަތިކަން އެކި ހާލަތްތަކާ ދިމާވެގެން އެ ރިޒުގު ދަތިކަން ނުވަތަ މުދަލުގެ ދަތިކަން ތަޙައްމަލު ކުރާއިރު ވެސް އެކި މީހުން އެކި މިންވަރަށް. އެހެންނަމަވެސް އަބަދުވެސް ވިސްނަން ޖެހޭ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަޅުގަނޑުމެންގެ ހާލަތު މޮޅަށް ދެނެވޮޑިގަންނަވައި. އިނގޭތޯ؟ އަޅުގަނޑުމެންނަށް ކަނޑައެޅިފައިވާ ރިޒުޤު ހަމަ އަޅުގަނޑުމެންނަށް ލިބޭނެ. އެ އުއްމީދަށް އަޅުގަނޑުމެން މަސައްކަތް ކުރަން ޖެހޭ. އެ އުއްމީދުގަ މަސައްކަތް ކުރަން ޖެހޭ. އެހެންނަމަވެސް އެ ރިޒުޤު ހޯދުމަށް އެއްކަލަ މި ޙަދީޘް ބަސްފުޅުގަ އައިސް މިއޮންނަނީ ނޫންތޯ ދޫނިތައް ހުސްބަނޑާ ފަތިސް ގަޑީގަ އެ ނުކުންނަނީ. އަންނަނީ މަސައްކަތް ކުރުމާއެކީގަ ބަނޑު ފުރާލައިގެން. ހަމަ އެގޮތަށް ކިތަންމެ ދަތި ހާލަތެއްގަ ވެސް އަޅުގަނޑުމެންނަށް ފެނިގެންދިޔަ ދެއްތޯ ހަމަ އަލްއަޚް ރިޒާ އެނގިވަޑައިގަންނަވާނެ ހުރިހާ ބޭފުޅުންނަށް ހަމަ މި ދަތި ހާލުގަ ވެސް އިނގޭތޯ ޑެލިވަރީ ކޮށްގެންނާ މިފަދަ ކަންތައްތަކުން ވެސް ހަމަ އަމިއްލަ ލައިފް މެނޭޖް ކުރެއްވި ވަރަށް ގިނަ ފަރާތްތައް އަޅުގަނޑުމެންގެ ތެރޭގަ އުޅުނު. އިނގޭތޯ؟ އަޅުގަނޑުމެން ހަމައެކަނި ނެގެޓިވް ސައިޑަށް ނުވަތަ އަސަރު ކުރި ސައިޑަށް ބަލާ ކަމުގަ ވާނަމަ މި ހާލަތުގަ ހަމަ ހަގީގަތުގަވެސް އެމީހުންގެ މި ވިޔަފާރިތައް އިތުރު ކުދި ވިޔަފާރިތައް ހުޅުވާ އެކަންތައްތަކުން ހަމަ މަސައްކަތް ކުރެއްވި ވަރަށް ގިނަ ބޭފުޅުން އެބަ އުޅުއްވާ. އިނގޭތޯ؟ މި އިތުރު ދޮރުތައް ހުޅުވިގެން ދިޔަ ބޭފުޅުން ވެސް އެބަ އުޅުއްވާ. އެހެން އެއީ މަސައްކަތްތައް ކޮށްގެން. އެހެން އަޅުގަނޑުމެން މާޔޫސްވެގެން ނުވާނެ. އަޅުގަނޑުމެން ތެރެ މިސާލަކަށް ބޭފުޅަކަށް ހަމަ ދެންމެ ރިޒާ ފާހަގަކުރެއްވި ފަދައިން ހަމަ ވަރަށް ގިނަ ބޭފުޅުން ކުދި ވިޔަފާރިތައް ކުރެއްވި ބޭފުޅުން އެ ފިހާރަތައް ހުޅުވާ ބަންދުކޮށްލާފަ އެބަ އުޅޭ. އެހެންނަމަވެސް އަނެއްކާވެސް ހަމަ މާޔޫސްކަން ދުރުކޮށްލާފަ އަނެއްކާވެސް ފައްޓަންވީ ވަގުތު މި ވަގުތު. އިނގޭތޯ؟ މި އަޙްމަދު ރިޒާ މި އަޅުގަނޑުމެން ތެރެ ވަރަށް ގިނަ ބަޔަކު އިނގޭތޯ މި ކުއްލި ހާލަތެއް މިގޮތަށް ކުއްލިއަކަށް ދިމާވީމަ، މިފަދަ ހާލަތަކުން މިސާ ކުރިން ވެސް ފާހަގަކުރައްވާފި އަރާގަންނަ އަޅުގަނޑުމެން ކުރަން ޖެހޭ ބައެއް ކަންތައްތަކެއްގެ ތެރޭގަ އަޅުގަނޑުމެން އެބަ ޖެހެޔޭ ވިޔަފާރިތައް ވެސް އޭގެ ތަފާތު ގޮތަކަށް އެއް އައިޓަމެއް ނުވަތަ އެއް ބާވަތެއްގެ ވައްޓަފާޅީގެ ވިޔަފާރި ކުރުން ބަދަލުގަ ތަފާތު ވިޔަފާރިތަކެއް ގެންގުޅުން އަދި އަނެއްކާ މި އަޅުގަނޑުމެން އެހެންވީމަ މީގެ ތެރެ މިސާލަކަށް އަޅުގަނޑުމެންނަށް މިފަދަ ހާލަތަކުން އަރާގަތުމަށް ޓަކާ ކުރެވިދާނެ އިތުރު ކަންތައްތަކެއް އެބަހުރިތޯ؟ މިސާލަކަށް މި އަޅުގަނޑުމެންގެ ދިވެހިންގެ ވަރަށް ގިނަ ބައެއްގެ އާދައިގަ ހުންނަ ކަމެއް އެއްކަލަ އަވަހަށް އެ ވަގުތުގެ ފައިދާ ބޭނުންކޮށްގެން އަވަހަށް އެއްކަ މުއްސަނދިވެގަންތުމަށް މަސައްކަތް ކުރުމަށް އުއްމީދަކަށް. އެދެ އިންސާނާގެ ލައްވާފަ ސިފައެއް ދެއްތޯ؟ އޭނަ މުދަލަށް ދަހިވެތިވުމާ، އޭނަ ލިބިގަތުމަށް، އޭނަ ގިނަވެ. އެހެން މިފަދަ ހާލަތެއްގަ މިސާލަކަށް އަޅުގަނޑުމެން ހަމަ ރައްޔިތުން ވެސް އެ ގަންނަ މިސާލަކަށް މި ވިއްކާ މީހާ ގަންނަ މީހާ މި ތިބެނީ. މި ދެބައި މީހުންނަށް ފައިދާ ކުރަންވީ ގޮތުން މި ކޮންކަހަލަ ކަންތައްތަކެއްތޯ ކުރެވިދާނެ؟ ޝުކުރިއްޔާ އިނގޭތޯ. އަޅުގަނޑު ހަމަ ފެއްޓުމުގެ ކުރިން މި ޝޭޚް ނިމާލް ދެންނެވި އެއްޗަކާ ހަމަ ވަރަށް ތާއީދު ކުރާ އިނގޭތޯ. އެއީ އަޅުގަނޑުމެން މި ހާލަތުގަ މި ވަރަށް ބޮޑަށް އަޅުގަނޑު މާޔޫސް ނުވެ ކެތްތެރިކަމުގެ މި ދުވަސްވަރެކޭ ވެސް އަޅުގަނޑު ދެންނެވިދާނެ. ހާއްސަކޮށް އަޅުގަނޑުމެން ހަމަ އަމިއްލަ ފަރުދުން ވިޔަފާރިތައް އެބަ ޖެހޭ މި ހުއްޓާލުމުގެ ބަދަލުގަ މި އެ އަދި މަޖުބޫރުވި ދެއްތޯ. އެހެން ނަމަވެސް އަޅުގަނޑުމެން އެހެން ގޮތްތަކެއް ހޯދަން އެބަ ޖެހޭ. އިނގޭތޯ؟ ދެން މި ހާލަތުގަ މި ކުރެވޭނެ އަޅުމެންނަކަށް އަނެއްހެން މާބޮޑު ކަންތައްތަކެއް ނުހުރޭ. އެހެން ނަމަވެސް އަޅުގަނޑު ކުރިން ދެންނެވިހެން އަޅުމެން އަމިއްލަ ފަރުދުންގެ ހައިސިއްޔަތުން އަޅުމެން އެބަޖެހޭ ވަރަށް ބޮޑަށް ހަރަދުތައް މެނޭޖް ކުރަން ވަރަށް ބޮޑަށް އެބަޖެހޭ. ދެން ހަމަ މި ކުރިއަށް މި ކުރީގަ ގެންގުޅުނު އުސޫލުތަކާ ހިލާފަށް ކޮންމެސް ވަރަކަށް އަޅުމެން އެބަޖެހޭ ކުރިއަށް މިހާރު ހަމަ މިކަހަލަ ކަމެއް ދިމާ ވެދާނެތީ ނޫނީ ހަމަ އެހެން އުސޫލަކުން ނަމަވެސް ސޭވް ކުރުމަށްޓަކާ އަޅުމެން މަސައްކަތްތަކެއް ކުރަންޖެހޭ. ކޮންމެ މީހަކީ ވެސް ހަމަ ކޮންމެސް ވަރެއްގެ އާމްދަނީއެއް ލިބޭ މީހެއް. ދެން އަޅުމެން ކުރިއަށް މިހާރާ އަޅާ ކިޔާއިރު ވަރަށް ތަފާތު ދެއްތޯ. ކުރީގަ ވެއްޖިއްޔާ މި އާއިލާއެއްގެ އެންމެ މީހަކު ނޫނީ ދެ މީހަކު ގިނަވެގެން މަސައްކަތް ކުރާ މި ހުންނަނީ. މިހާރު ވެއްޖިއްޔާ ހަމަ ގާތްގަނޑަކަށް ހުރިހާ އެންމެންނަކީ ވެސް ކުޑަކުދިން ފިޔަވާ ހަމަ މަސައްކަތެއް ކޮށްގެން ކޮންމެސް ވަރެއްގެ އާމްދަނީއެއް އެބަ ލިބޭ ދެއްތޯ. މި ކޮންމެ އޮފީހަކަށް ދާކަށް ނުޖެހޭ. މިހާރު ވެއްޖިއްޔާ ޝޭޚް ނިމާލް ދެންނެވިހެން ވަރަށް ބައިވަރު އޮޕޮޗުނިޓީސްތަކެއް، ފުރުސަތުތަކެއް މީގެ ތެރެއިން މި ހުޅުވިގެން ހިނގައްޖެ. ހާއްސަކޮށް އޮންލައިން ވިޔަފާރިތަކާ އެއްޗެހި ވަރަށް މި ގިނަ ބަޔަކަށް އެނގިއްޖެ މިކަން ކުރެވިދާނެކަން. ދެން ހަމަ މި ހާލަތުގަ ޝޭޚް ދެންނެވިހެން ހަމަ މި ޑެލިވަރީ ކުރުމާ މި ހުރިހާ ކަމެއްގެ ތެރޭގަ އަޅުމެން ވަރަށް ބޮޑަށް މި އޭގެ ތެރޭ ޝާމިލް ވެގެން މި އުޅުނީ ދެއްތޯ. މި ދެން ވިޔަފާރިތަކަށް ބަލާފިއްޔާ މި ކޮންމެ ގޮތެއްވެސް ވިޔަފާރިތައް ހުއްޓުމަކާ ހަމަޔަށް ދިޔުމުގެ ކުރިން ފިޔަވަޅުތަކެއް އަޅަން އެބަޖެހޭ. ދެން އަޅުން މި ކިޔާ މި ފައިނޭންޝަލް ޕްލޭނިން މީގެ ތެރޭގަ މިހާރުއްސުރެ ހަމަ ގެންގުޅެން އެބަޖެހޭ އިނގޭތޯ. ދެން ކޮންމެ ގޮތެއްވިޔަސް އަޅުމެންނަކީ ކުރިން ދެންނެވިހެން މާބޮޑު ސޭވިންއެއް ހުރެގެން ވިޔަފާރި ކުރާ ބައެއް ނޫން. އެމަހެއްގެ ލިބޭ އެއްޗަކުން އެމަހެއްގެ ފޫބައްދާ މި އުޅެނީ ދެއްތޯ. އެހެންވީމަ، މި ކޮންމެ ގޮތެއްވިޔަސް މާލީ އިދާރާތަކުން ލިބޭ އެހީއަކީ އެބޭފުޅުންނަށް ވަރަށް ބޮޑަށް މި ވަރަށް ބޮޑު ކީކޭ ބުނާނެ ހިތްހަމަޖެހުމަކަށް ވާނެ، ލިބޭ ފުރުސަތަކަށް ވާނެ އިތުރު އިންވެސްޓް ކުރަން. އެކަމު އަޅުގަނޑު ފާހަގަކޮށްލަން މިދަނޑިވަޅުގަ މި އަޅުމެންނަށް މި ދޮޅު އަހަރެއްގެ ތެރޭގަ ގާތްގަނޑަކަށް މި މާލީ އިދާރާތަކުން ދެވިފަހުރި އާމްދަނީގެ ތެރޭގަ ބޮޑު ބައެއް ހަރަދުވެގެން މި ދިޔައީ މި އަޅުގަނޑު މި ކިޔާ ރިކަރަންޓް ހަރަދުތަކަށް އިނގޭތޯ. މި މީހުންގެ މުސާރަ ދިނުމާ، ރެންޓު ދެއްކުމާ، ދެން ވެސް މި ހުންނަ ކަންތައްތަކަށް. އެހެންވީމަ، އޭގެ އަސްލު ފައިދާ ހަގީގަތަށް ބަލާފިއްޔާ ނުކުރާނެ. އެއީ އަޅުމެން އޭގެ ތެރޭ މި ހަގީގަތަށް ބަލާފިއްޔާ 80 ޕަސެންޓް ވަރު މިހިރީ ހަމަ ރިކަރަންޓް ހަރަދަށް ގޮއްސަ. ވަރަށް ކުޑަ އެއްޗެއް ގިނަ ބަޔަކު އިންވެސްޓް ކުރީ. މިދަނޑިވަޅުގަ ޝޭޚް ނިމާލް ދެންނެވިހެން ބައެއް ވިޔަފާރިތަކަށް ކުރިއެރުން ވެސް އެބަހުރި ލިބިފަ. އަޅުގަނޑު ހަމަ ފާހަގަކޮށްލަން މުޅި ދުނިޔޭގަ ވެސް ފާމަސޫޓިކަލްސް ނޫނީ މި ބޭސްވެރިކަމުގެ މި އިންޑަސްޓްރީއަށް ވަރަށް ބޮޑު މި އިންގިލާބެއް އައޭ ބުންޏަސް ރަނގަޅުވާނެ. އެ އޭރިއާއަކީ އެންމެ ބޮޑަށް ކުރިއަރައިން ދިޔަ އޭރިއާ އިނގޭތޯ. ދެން މި ސުވާލު ފެއްޓުމުގެ ކުރިން ދެންނެވިހެން ބައެއް ބޭފުޅުން މީގެ ތެރޭގަ ނާޖާއިޒް ފައިދާ ވެސް އެބަހުރި، ނަގާފަވެސް އެބަހުރި. އެ ދެން ވަރަށް ދެރަ ކަމެއް އިނގޭތޯ. އެ މި ހާލަތުގަ އަޅުގަނޑު ބަލަންވާނީ އެންމެންނަށްވެސް މިހާރު އެންމެން އަތުގަވެސް ފައިސާއެއް ނެތް. އެހެންވީމަ، ދެވޭ އެންމެ ރަނގަޅު އަގެއްގަ ވިއްކައިގެން މި އެންމެންގެ ހާލަތު ރަނގަޅު ކުރުމަށް މަސައްކަތް ކުރުން. ދެން ކޮންމެ ގޮތެއްވިޔަސް ސަރުކާރުގެ ލެވެލްގަ މި އަޅުގަނޑު މި ކިޔާ ފިސްކަލް ޕޮލިސީ އިނގޭތޯ. މި ސަރުކާރުގެ ލެވެލްގަ ވަރަށް ބައިވަރު ކަންތައްތަކެއް މި ފައިސާ އުފެއްދުންތެރިކަން އިތުރުކުރުމަށްޓަކާ ވަރަށް ބައިވަރު ކަންތައްތަކެއް ކުރަން އެބަޖެހޭ. އެހީ ހޯދައިގެން ނަމަވެސް އަޅުން އިންވެސްޓް ކުރަން އެބަޖެހޭ. އެހެން އޭރިއާތަކަށް އަޅުން އެބަޖެހޭ ފޯކަސް ކުރަން މިހާރު. ހަމައެކަނި ޓޫރިޒަމްއަށް ބަރޯސާވެގެން އަޅުމެންނަކަށް ނެތް އުޅެވޭކަށް އިނގޭތޯ. އަޅުގަނޑުމެންގެ މި ރާއްޖޭގަ މިހުރި ރިސޯސް ބޭނުންކޮށްގެން އެބަޖެހޭ ކޮންމެސް ކަމެއް އަޅުމެން ކުރަން. ޕްރޮޑަކްޓިވް ކަންތައްތަކެއް ކުރަންޖެހޭ. ހަމައެކަނި މަސްވެރިކަމަކީ ދެން ޓޫރިޒަމް ނަގާފަ އެކްސްޕޯޓް އެންމެ ގިނަ ފައިސާ ލިބޭ އޭރިއާ ދެއްތޯ. އެހެންވީމަ އެ އިންޑަސްޓްރީ ވެސް އެބަޖެހޭ ހަމަ ވަރަށް ބޮޑަށް ފުޅާ ކުރެވޭތޯ ބަލަން. އަޅުމެން ހަމަ އަޅުން ކުރިން ދެންނެވިހެން އިނގޭތޯ ސެލްފް ސަފިޝަންޓް ވޭތޯ ވަރަށް ބޮޑަށް މަސައްކަތް ކުރަން ޖެހޭ. މީގެ ތެރޭގަ ހަމަ އެބަ ދިމާ ބައެއް ބެލުންތެރިން އަޅުގަނޑުމެން އާންމު ރައްޔިތުންގެ ކަންބޮޑުވުން ހުރި ކަމެއް. މިސާލަކަށް ޟަރޫރީ ގޮތުން އަޅުގަނޑު ބޭނުން ކުރާ ތަކެތި. ހުންނަ ބައެއްކަހަލަ ބައެއް އައިޓަމްސްތައް ފިހާރަތަކުން ކުއްލިއަކަށް އެބަ މި އަގުބޮޑުވެގެން. ދެން ބައެއް މީހުން ވެސް ބުނަނީ މި ކޮވިޑުގެ ހާލަތާ ގުޅިގެންނޭ. މިސާލަށް ތެޔޮ ފަދަ އެއްޗެހި ނުވަތަ މި ނުވަތަ އެހެނިހެން ބައެއްކަހަލަ ހަމަ އާންމުކޮށް ޟަރޫރީ ގޮތުން އިންސާނާ ހަމަ މި އޭގެ ބޭނުން ޖެހޭ ކަހަލަ އައިޓަމްސް. އެ ވިޔަފާރީގަ މިހެން މި ކުއްލިއަކަށް މި ބޮޑުވާން ދިމާވަނީ މި ކޮންކަހަލަ ސަބަބުތަކެއް؟ އެމީހުންގެ އެ ވިޔަފާރި އަންނަ ހީނަރުކަމަކުންތޯ ނޫނީ އެތެރެކުރާ އެމީހުންގެ މި އާންމުކޮށް މި ހުންނަ މި މާކެޓިންގ ސަޕްލައި ކުރާ މީހުންގެ މައްސަލައަކުންތޯ ކިހިނެއްތޯ؟ މި އަޅުގަނޑަށް ހަމަ ބޮޑަށް ލަފާކުރެވެނީ ދެން އަޅުމެންނަކީ އިމްޕޯޓް ކުރާ ބައެއް. ދެން އަޅުގަނޑުގެ މި އިމްޕޯޓް ކުރާ ބޯޑަރުތައް މިސާލަކަށް ތައިލެންޑް، މެލޭޝިޔާ، އިންޑިޔާ، ސްރީލަންކާ ވެސް ވަރަށް ގިނަ ދުވަހަށް އަދިވެސް ހަމަ ވަރަށް ޓައިޓުކޮށް މި އޮތީ ދެއްތޯ. އެހެންވީމަ އަޅުމެންނަށް މީގަ މި އަންނަނީ ހަމަ ސަޕްލައި އެންޑް ޑިމާންޑުގެ ކޭސް އެބަ އާދެ. އެހެން ނަމަވެސް އަޅުގަނޑު ދަންނަވާނީ އަޅުގަނޑުމެންނަށް މި ތިދެންނެވިހެން އަޅުގަނޑަށް ވަރަށް ބޮޑަށް ފާހަގަކުރަން ފިހާރަތަކުގަ ހަމަ މި އާންމުކޮށް ޒަރޫރީ ބޭނުމަށް ބޭނުންކުރާ ސާމާނުވެސް ވަރަށް ބޮޑަށް އަގު ބޮޑުވެގެން ހިނގައްޖެ. ދެން އަގު ބޮޑުވެގެން ގޮއްސަ މި ހާލަތު ރަނގަޅުވެގެން ދާއިރުވެސް އަގަށް މާ ބޮޑު ބަދަލުތަކެއް އަސްލު ނާދޭ. ދެން ތެލުގެ ވާހަކަ އަޅުގަނޑު މި ހިމަނާލީމަ އަޅުގަނޑު ހަމަ ބުނެލަން ބޭނުންވީ މި ތެޔޮ އުފައްދާ ހާއްސަކޮށް އޯޕެކަކީ ދެން ދުނިޔޭގެ ގާތްގަނޑަކަށް 40% ވަރު ތެޔޮ އުފައްދާ ތަން. އެބޭފުޅުން ވެސް ތެޔޮ އުފެއްދުން މަޑުޖައްސާލަން ޖެހުނު ރައްކާ ކުރާނެ ތަނެއް ނެތިގެން. އެ ދުނިޔޭގެ ހުރިހާ ފެކްޓްރީތަކެއް ކަހަލަ ގޮތަށް ބަންދުވި. ބަންދުވީމަ މި ކޮންމެ ގޮތެއް ތެލުގެ ބޭނުމެއް ނެތް ޖެހިފައި. ތެލުގެ އަގު ހަމަ ގާތްގަނޑަކަށް ސުމަކާ ހަމަޔަށް ދިޔަ. އިނގޭތޯ؟ ދެން އަނެއްހެން މައިނަހަށް ދިޔައޭ ދެންނެވުމަކީ ވެސް ގޯހަކަށް ނުވާނެ. އެހާވެސް ދަރަޖައަކަށް މި ތެލުގެ މި ވިޔަފާރި އޭރު އޮތީ. އެހެންމަ ތެލުގެ ސަބަބުން އެއަކަށް ޔަގީނުންވެސް އަސަރެއް ނުކުރާނެ. އިނގޭތޯ؟ އެހެން ނަމަވެސް މި ދެންނެވިހެން އަޅުމެންގެ އެކަ ކޮންމެ ގޮތެއްވެސް މަތިން ތިރިން ކޮންމެސް އެއްޗަކަށް ލައިގެން މި ގެނެވެނީ. ދެއްތޯ؟ އެހެންމަ އެ ބޯޑަރުތައް ހުޅުވައިގެން މި ބޯޓު ފަހަރުތައް ދަތުރު ކޮށްގެން ތާ އަޅުގަނޑުމެންނަށް ހަމަ މުދާ މި ގެނެވޭނީ ކޮންމެ ގޮތެއްވެސް. ދެއްތޯ؟ އެހެންވީމަ އެ ހުރަސްތައް ހުރުމުގެ ސަބަބުން ވަރަށް ބައިވަރު ޝިޕްމަންޓްތައް ޑިލޭވެގެން ދިޔަ، 3 މަހަށް 6 މަހަށް ޑިލޭވެގެން ދިޔަ، ވަރަށް ބައިވަރު ޝިޕްމަންޓްތަކެއް ޑެލިވަރ ނުކުރެވި އަޅުގަނޑުމެންނާ ހަމަޔަށް ނައިސްވެސް ހިނގައްޖެ. އެހެންމަ މި ދެން ޖުމްލަކޮށް ބުނާ ކަމަށް ވަނީ ނަމަ ވަރަށް ބޮޑު ޗެލެންޖެއްގަ އަޅުގަނޑުމެންނަކީ މި ޑިސްޓްރިބިއުޝަން ތެރޭގަވެސް އެންމެ އުނދަގޫ އެއް ހިސާބު އިނގޭތޯ. އެއީ އަޅުގަނޑުމެންނަކީ މި ކަނޑުގެ ވަށައިގެން ކަނޑު ވާ ގައުމަކަށް ވީމަ މި ކަނޑުން އެ އަންނަ މި މާނައަކީ ބޯޓުތައް ދަތުރު ނުކުރާ ކަމުގަ ވަނީ ނަމަ އަޅުގަނޑުމެންނަކަށް އެ ލިބެން ޖެހޭ މި މުދަލެއް ނުއެއް ލިބޭ. އެހެން ކަމު ވާނަމަ މުދަލުގެ އަގު އަރައިގެން ދާނެ. ދެން މީގެ ތެރޭގަ އެހެން ކަމެއް ވެސް ހިނގައިގެން ދިޔަ. އިނގޭތޯ؟ އަޅުގަނޑަށް ހަމަ ވަރަށް ބޮޑަށް ފާހަގަކުރެވުނު ކުއްލިއަކަށް މިކަން ދިމާވީމަ، ކޮވިޑް 19 އައިމަ، އަސްލު އަޅުގަނޑުމެން ތިބީ މީގަ ވާގޮތެއް ނޭނގިފަ. އެހެން ނަމަވެސް، ދެން ކާއެއްޗިހި ކޮންމެ ދުވަހަކުވެސް އެބަ ބޭނުންވޭ ދެއްތޯ؟ ކާއެއްޗެހީގެ އަގު މާނައަކީ މީހުން ދެން ބިރުވެރިކަމެއްގެ ތެރެއަށް ދިޔައީ. މީހުން ކާއެއްޗިހި ގިނައިން ގަންނަން ފެއްޓި. މާނައަކީ އާންމުކޮށް މި ގަންނަ ވަރަށްވުރެ ގެނެސް ހަމަ ގޭގަ މި ސްޓޯ ކުރެވިގެން ދިޔަ. އެހެންމަ އެ ހާލަތު ވެސް އައި އިނގޭތޯ. އޭގެ ސަބަބުން ހަމަ ރެކުތައް ހުސްވެގެން ވެސް ދިޔަ. އަޅުގަނޑަށް ފެނުނު މާލެއިން ވެސް ހަމަ އެ ކަންތައް. އެހެން ނަމަވެސް، ވިޔަފާރިތަކުން ވަރަށް ބޮޑަށް މި ބެއްލެވި އިނގޭތޯ ހަމަ މި ޑެލިވަރީ ސަރވިސް މި ހުރިހާ ކަމެއްގެ ތެރެއިން އާންމުންނަށް އަދި މިސާލަކަށް ހަފްތާއެއް ފަހުން އައި ކަމުގަ ވިޔަސް އަޅުގަނޑަށް ވެސް ހަމަ ހަނދާންވޭ އަޅުގަނޑު ހަމަ މި ފިހާރައަކަށް އޯޑަރު ކޮށްގެން ހަފްތާއެއް ފަހުން ވެސް ލިބުނު. އެހެން ނަމަވެސް، އަޅުގަނޑުމެން މިތިބީކީ ބަނޑުހައިހޫނު ކަމެއްގެ ތެރެއަކު ނޫން ދެއްތޯ؟ އަޅުގަނޑުމެން މިދެންނެވި މިކަހަލަ ހާލަތެއް އެންމެ ފަހުން ދުނިޔޭގެ ތިބި ބޭފުޅުންގެ ތެރެއިން ދެވަނަ ބޮޑު ހަނގުރާމައިގެ ފަހުން ކަންނޭނގެ އެކަހަލަ ހާލަތެއް އައި. އަޅުގަނޑުމެންނަށް އަދި ފެނިފައެއް ނެތް. އެހެންމަ މީތި ކިރާލަން އަޅުގަނޑުމެންނަށް ވަރަށް އުނދަގޫވެގެން ދާނެ ދެއްތޯ؟ ސޯ، އެއީ ކަންނޭނގެ އަޅުގަނޑަށް ހީވަނީ. އަދި މި ވަރަށް ބެލުންތެރިންނަށް ވަރަށް ފައިދާހުރި މައުލޫމާތުތަކެއް އަޅުގަނޑުމެން ހަދަމުން ޕްރޮގްރާމުގެ ތެރެއިން މި ގެނެސްދެވޭ މައުލޫމާތުތަކީ އަޅުގަނޑުމެން އުއްމީދަކީ ތިބޭފުޅުން މިކަންތައްތަކުގެ މި މައުލޫމާތުގެ އަލީގަ އަޅުގަނޑުމެންގެ މި ފުދުންތެރިކަން ނުވަތަ އަޅުގަނޑުމެންގެ މި ހޭދަކުރާ ކަންތައްތައް މި އެ ވަކި ގޮތަކަށް މި ވިސްނުންތެރިކަމާއެކު ބަހައްޓައިގެން ކުރިއަށް ގެންދަން ޖެހޭކަން މި އަޚް އަޙްމަދު ރިޒާއާ އަދި ޝޭޚް ނިމާލް މުޙައްމަދުގެ ވާހަކަ އެބަ އެނގޭ. މި ޝޭޚް ނިމާލް އަޅުގަނޑުމެންނަށް އެބަ އެނގޭ ކީރިތި މާތް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް މި އުއްމަތުގެ ތިން ކަމަކަށް ﷲ ޙަޟްރަތުން އެދިވަޑައިގަތުން ދެ ކަންތައް ދެއްވި. އޭގެ ތެރޭގަ އަޅުގަނޑުމެން އެންމެ އެކުއެކީގަ މި ޣަރަޤު ކުރައްވާ ހަލާކު ނުކުރެއްވުން ކުރީގެ އުއްމަތްތައް ހަލާކު ކުރެއްވި ފަދައިން. އަދި އަޅުގަނޑުމެން ތަދުމަޑުކަމުން، މާނަޔަކީ އަޅުގަނޑުމެން ބަނޑުހައިހޫނުކަމުން އެންމެ އެކުއެކީގަ ހަލާކު ނުކުރެއްވުން. އެހެން އަޅުގަނޑުމެން އެބައޮތް މި ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ މި އުއްމީދު އޮތްއިރު، މީސްތަކުން ތިޔާގިކަމާ ފާގަތިކަމަށްޓަކާ އިސްލާމް ދީނުގެ އެކުލަވާ ވަކި ނިޒާމްތަކެއް އެބަހުރި. މިހާރު ބައެއް ވާހަކަތަކެއް ދެކެވިއްޖެ ކަންނޭ އިސްރާފު ނުކުރުން. އެ ވަރަށް މުހިންމު ވާހަކަ ދެބޭފުޅުންގެ ވާހަކަ ވެސް. ކޮބާތޯ މި މައިގަނޑު ބައިތަކަކީ ހަގީގަތުގަ މީގެ ތެރެއިން؟ އާދެ، އެއްވެސް ޝައްކެއް ނެތް ގޮތުގަ ހަމަ ކުރިންވެސް އަޅުގަނޑު އިޝާރާތް ކުރި ފަދައިން އިންސާނީ ދިރިއުޅުމުގެ ފަލްސަފާގެ އެންމެ ފުރިހަމަ ނިޒާމަކީ އިސްލާމް ދީން. އިނގޭތޯ؟ އެހެންވީމަ އަޅުގަނޑުމެން އަސްލު ހަގީގަތުގަ އިސްލާމް ދީނަކީ އިންސާނުން ދިރިއުޅުމަށް ﷲ ރުހިވޮޑިގަންނަވާ ހަމައެކަނި މަގު. އިނގޭތޯ؟ ހަމައެކަނި އެއީ ނަމާދު ކުރުމާ، ރޯދަ ހިފުމާ، ޒަކާތް ދިނުމާ މި ކަންތައްތަކެއް އެކަންޏެއް ނޫން އެއީ. އިނގޭތޯ؟ ހަމައެއާއެކީގަ އިންސާނާގެ ދިރިއުޅުމުގަ ބޭނުންވާނެ ހުރިހާ ދާއިރާއަކަށް ވެސް އެންމެ ފުރިހަމަޔަށް ހަގީގަތުގަ އެކަންކަން އެޑްރެސް ކުރެވިފައިވާ އިންސާނާ ދިރިއުޅުމަށް ބާއްޖަވެރި ދިރިއުޅުމަކަށްޓަކާ އުޅޭނެ އެންމެ ފުރިހަމަ އުސޫލުތަކެއް ބަޔާން ކުރެވިފައިވާ ދީނަކީ އިސްލާމް ދީން. އޭގެ މި ހެކިވެސް އިސްލާމް ދީން ވަނީ ދައްކާފަ. އިނގޭތޯ؟ އިސްލާމީ އުއްމަތުގެ ކުރީކޮޅު މިސާލަކަށް އެނގިވަޑައިގަންނަވާނެ ޢުމަރު ބުން ޢަބްދުލް ޢަޒީޒްގެ ޒަމާންގަ، ރަޙިމަހުﷲގެ ޒަމާންގަ ކިހިނެއްތޯ ވެގެން ދިޔައީ؟ މުސްލިމުން ޒަކާތް ނެރުމުން އިނގޭތޯ، އެ ޒަކާތުގެ އެ ނެރޭ ރަށްތަކުން އިނގޭތޯ، އެ ޒަކާތް ދެވޭނެ ބަޔަކު، ޒަކާތް ހައްގުވާ ބަޔަކު އެ ރަށްރަށުގަ ނެތޭ. އިނގޭތޯ؟ ނެތިކިން އެހެން ރަށްރަށަށް ފޮނުވަން. އޭގެ ހިފާނެ ބަޔަކު. އޭގެ ހިފާނެ ބަޔަކު، ހައްގުވާނެ ބަޔަކު. މާނައަކީ، އެ ޒަކާތުގެ ބެހެނިވެރިންގެ ތެރޭގަ އެއްވެސް މީހެއް ނެތް. ދަރަނިވެރިއެއް ނެތީ އޭގެ މާނައަކީ. އިނގޭތޯ؟ ހާލުގަ ޖެހިފައިވާ މީހެއް ނެތީ އޭގެ މާނައަކީ. އިނގޭތޯ؟ ފަގީރު މިސްކީނެއް ނެތީ އޭގެ މާނައަކީ. އިނގޭތޯ؟ ބައެއް ރަށްރަށު. އެހެން އެ ހާލަތަށް އަސްލު މި އިސްލާމީ މުޖުތަމަޢެއް ގޮސްފަ ވާކަން އެ މުޖުތަމަޢުތަކުން އެބަ އޮތް ފެންނަ. އިނގޭތޯ؟ ތާރީޚުން އެބަ ހެކި ދައްކާ އެ މުޖުތަމަޢުތައް ގޮސްފަ ވާކަން. އެހެންވީމަ، މި މީސްތަކުންގެ ތިޔާގިކަމާ ފާގަތިކަމަށްޓަކާ އިސްލާމް ދީން ކަނޑައަޅުއްވާފައިވާ ޒަކާތުގެ ނިޒާމް. ހަގީގަތުގަ މި ނިޒާމަކީ މި އަޅުގަނޑަކަށް ނޭނގެ ދެން ކޮންވެންޝަނަލް ވިސްނުމުގެ ބޭފުޅުންނަށް ހަގީގަތުގަ މި ގަބޫލު ކުރެވޭ ފަސޭހަ ކަމަކަށް ނުވޭ. އިނގޭތޯ؟ މިހާރު އަޅުގަނޑުމެން މިއަދު މި ޒަމާނުގަ އިނގޭތޯ މި ޓެކްސް ނަގައި މި އުޅެނީ ދެއްތޯ ހަމަ. ވަރަށް ގިނަ ކަންތައްތައް އެބަ ކުރެވޭ އޭގެ ތެރެއިން ވެސް. އެހެންނަމަވެސް ޒަކާތް އެގޮތަށް އަޅުގަނޑުމެން އެކަން ކުރަން ފަށާފި ކަމުގަ ވާނަމަ، އެ އަޅުގަނޑުމެންގެ އީމާންކަމާ ގުޅިފައިވާ ކަމެއް. އަޅުގަނޑުމެންގެ މި ދީނާ ގުޅިފައިވާ ކަމެއް. އިނގޭތޯ؟ އަޅުގަނޑުމެންގެ ބާއްޖަވެރިކަމާ، އަޅުގަނޑުމެން އާޚިރަތުގަ ކުރެވޭނެ ސުވާލުތަކެއް އެ. ދެއްތޯ ޒަކާތް، ސާރިކަ ވިޔަފާރިތަކުން ޒަކާތް ނުނެރެފި ކަމުގަ ވާނަމަ، ކިތަންމެ މި ބާއްޖަވެރިކަމާ އެކީގަ ދުނިޔޭގަ ބޭރުފުށުން އުޅުނު ކަމުގަ ވިޔަނަމަވެސް، މާދަމާ އޭނާ ޒަކާތް ނުނެރެ ﷲގެ ޙަޟްރަތަށް ރުޖޫޢަ ވެއްޖެ ކަމުގަ ވާނަމަ، އެންމެ ފުރަތަމަ ކުރެވޭ ސުވާލުތަކުގެ ތެރޭގަ އެއް ސުވާލު. އެހެންނޫންތޯ؟ ކިހިނެއްތޯ ފައިސާ ހޯދީ؟ ފައިސާ ހޭދަކުރީ ކިހިނެއްތޯ؟ ފައިސާ ހޭދަކުރިއިރު ދަރިންނަށް ބޭނުންވާ އެއްޗެއް ހޯދަދީފަ އެބަހުރި، އަނބިމީހާ ބޭނުންވާ އެއްޗެއް ހޯދަދީފަ އެބަހުރި، ރަޙްމަތްތެރިންނާއެކީ ކޮފީއަށް ގޮސްފަ އެބަހުރި. އެހެންނަމަވެސް، މިސްކީނުންނަށް ދޭންޖެހޭ ޒަކާތް އެ އަސްލު ހަގީގަތުގަ އޭނަގެ މުދަލުގަ އެބާ ލައްވާފަ ވީ ކަމުގަ ވިޔަނަމަވެސް އޭނަގެ އެއްޗެއް ނޫނޭ އިނގޭތޯ. ޒަކާތަކީ އޭނަ އެ ކަނީ ނުވަތަ އޭނަ އެ ބޭނުން ކުރަނީ އެހެން މީހެއްގެ މުދާ އިނގޭތޯ. އަޅުގަނޑު މިސާލަކަށް އަޚް ރިޒާގެ މުދާ ބޭނުން ކުރުން ފަދަ ކަމެއް އިނގޭތޯ. މި މުއްސަނދި ތަނަވަސްކަމުގެ މީހާ އެ ރުހުމަކާ ނުލާ މި ދެންނެވީ. އޭނަ ފަގީރު ނިކަމެތިންނަށް ކަނޑައެޅިފަ އެވާ ބާ އޭނަގެ މުދަލުގަ ހުރެމެ އެ ނުނެރެ އެ ބޭނުން ކުރާ ކަމުގަ ވާނަމަ. ދެން ބައެއް ބޭފުޅުންނަށް މި ވިސްނެނީ އިނގޭތޯ ހަމަ މި ފުރުސަތުގަ އަޅުގަނޑު މިކަން ފާހަގަކޮށްލަން. ދެން މީހަކު އައިސް މިސާލަކަށް އެހީތެރިކަމަކަށް އެދުނީމަ ދެން މިހެން ދޭ އެހީތެރިކަން އެއީ ތިމަންނަ ޒަކާތަށް ނެރޭ އެއްޗެކޭ ނުވާނެ އިނގޭތޯ. އަޅުކަމަކީ ނިޔަތެއް ވެސް އޮންނަން ޖެހޭނެ ދެއްތޯ. އެހެންވީމަ، އަދި އެއީ ވަކި މުއްދަތެއް ވެގެން އަހަރު ހަމަ ވެގެން އެ ކަލްކިއުލޭޓް ކުރުމަށްފަހުގަ އެ ހިސާބު ހެދުމަށްފަހުގަ ނެރެން ޖެހޭ ބައި. އެހެންވީމަ، އެ ބައި ނެރުމަކީ ވަރަށް މުހިއްމު ކަމެއް. އެހެންވީމަ، އެ ދީނުގެ ހަގީގަތުގަ ޒަކާތް މި އިސްލާމީ މި މާލީ ނިޒާމުގަ އަދި މި އިޖްތިމާޢީ ގޮތުން ވެސް ގައުމު ނުވަތަ ދައުލަތް ފުދުންތެރިވުމުގަ ހަގީގަތުގަ ވަރަށް ބޮޑު މި ރޯލެއް ކުޅޭނެ ކަމެއް. އެއީ އަޅުގަނޑުމެންނަށް އެނގޭ އަސްލު މި ގައުމެއްގެ ހަމަ މި ތިބެނީ ފަރުދުންތަކެއް ދެއްތޯ. ފަރުދުން ފުދުންތެރިވެގެން ދިޔަ ހަމަ ހިސާބުން މި މުޖުތަމަޢު އެއްކޮށް ފުދުންތެރިވެގެން ދިޔަ ގައުމަށް ވެސް ހަމަ ނުހަނު ރަނގަޅު ކަންތައްތަކެއް އަންނާނެ ދެއްތޯ. އެހެންވީމަ އާންމު ފަރުދުންނަށް ހަގީގަތުގަ އެމީހުންގެ ތެރޭ މީހަކު މިސާލަކަށް ނިކަމެތި ހާލުގަ އުޅޭ އިރުގަ އަޅުގަނޑުމެން ތެރޭ މީހަކު މިސާލަކަށް ޒަކާތް ދީ އޭނަ ރަނގަޅު ހާލަތަކަށް އައީ. އޭނަ އަމިއްލަ ވިޔަފާރިއެއް ކުރެވޭ ވަރު ވީ މިސާލަކަށް. ނުވަތަ އޭނަ މި އޭނަ ދިރިއުޅެވޭނެ ތަނެއް ތައްޔާރު ކުރެވޭ ވަރު ވީ. އިނގޭތޯ؟ ފަގީރު މި މުއްސަނދި ތަނަވަސް މީހަކު ކޮށްދިން ކަމަކު. އެހެން ވެއްޖެ ކަމުގަ ވާނަމަ، މިސާލަކަށް މި ފަގީރުންގެ އަދަދަކީ އެކްސް ކަމުގަ ވާނަމަ، އެކްސް މައިނަސް 1 ވީ ދެއްތޯ؟ އެހެން މިހާރު. އެހެންވީމަ، އެ ހިސާބަށް އަޅުގަނޑުމެންގެ މުޖުތަމަޢު އަސްލު ހަގީގަތުގަ ގެންދިއުމަށްޓަކާ ވަރަށް މުހިއްމު ކަމެކޭ ޒަކާތް. ޓެކްސް ދެން އަޅުގަނޑުމެން އެ ވާހަކަ ދައްކާކަށް ނެތި. އެހެންނަމަވެސް، އެ ނިޒާމު ފަގީރު މީހާއަކަށް މާ ބޮޑު ފައިދާތަކެއް ނުކުރޭ ދެއްތޯ؟ އަޅުގަނޑުމެންނަށް ފެންނަ ފެނުމަށް ދެން މި ހަމަ އޭގެ ތެރެއިން ހަމަ އެބަ ނެތެކޭ އަޅުގަނޑު ނުދަންނަވަން. އެހެންނަމަވެސް، އެކަމަކު އަޅުގަނޑުމެންނަކަށް ނުފެނޭ ނިކަމެތިންނާ ފަގީރުން. އެހެންނަމަވެސް، މުޖުތަމަޢެއްކަމުގަ ވާނަމަ ހުރިހާ ލެވެލްއެއްގެ ބަޔަކަށް އޭގެ ތެރޭ ފައިދާތަކެއް ކުރަން ޖެހޭ. އެހެންވީމަ، ޒަކާތުގެ ނިޒާމަކީ އެއީ އިސްލާމީ މާލީ ނިޒާމުގެ ވަރަށް މުހިންމު ބައެއް. އެއާ އެކީގަ ވަގުފުގެ ނިޒާމް. އިނގޭތޯ؟ ވަގުފުގެ ނިޒާމް. އަޅުގަނޑުމެންގެ މި ދިވެހި މުޖުތަމަޢުގަ މިހާރު ނެތެކޭ ދެންނެވިކަށް ދޮގަކަށް ނުވާނެ. ދެން މި އިސްލާމިކް މިނިސްޓްރީގެ ފަރާތުން، ދާރުލް އީމާން އެބަ. ދާރުލް އީމާން ވަގުފް އެއީ ވަރަށް މުހިންމު ކަމެއް. އެހެންވީމަ، އާންމުންގެ ފަރާތުން ވެސް އަދި ދައުލަތުގެ މި ލެވެލްގަ ވެސް ހަމަ ވަގުފްގެ ކަންތައްތައް ކުރެވިގެން ދިޔުމަކީ އެއީ ހަމަ ހަގީގަތުގަ ވަރަށް މުހިންމު ކަމެއް. އެއާ އެކީގަ މި ސޮދަގާތައް އިނގޭތޯ؟ އެހީތެރިކަމާ މިފަދަ ކަންތައްތައް އިނގޭތޯ؟ އެއްބަޔަކު އަނެއްބަޔަކަށް އެހީތެރިވުމާ މިފަދަ ކަންތައްތައް ކުރެވިގެން ދިޔުމަކީ ހަމަ ހަގީގަތުގަ މިފަދަ ދަނޑިވަޅެއްގަ މި ތިޔާގިކަމާ ފާގަތިކަމަށްޓަކާ އަޅުގަނޑު ހަމަ ކޮންމެހެން ކުރަންޖެހޭ ކަންތައް. ވަރަށް އަގުހުރި މައުލޫމާތުކޮޅެއް އިނގޭތޯ ޝޭޚް ނިމާތު ވިދާޅުވެ. އަޙްމަދު ރިޒާ، އަޅުގަނޑުމެން ޕްރޮގްރާމުގެ ދެން ވަގުތު ވެސް ކުޑަތަން ވާތީ އާއެކު ހަމަ މީގެ ތެރޭގަ އިސްލާމިކް އިކޮނޮމިސްޓަކު އެ ވިދާޅުވި ދެންމެ ޝޭޚް ނިމާލު ވާހަކަ. މިހާރު މިސާލަކަށް އަޅުގަނޑުމެން ބަރާބަރަށް މި ފަގީރުންނަށް ދޭންޖެހޭ ބައި، ﷲގެ ބައި، ޒަކާތުގެ މި ހިމެނޭ. ޒަކާތް ބަރާބަރަށް އިސްލާމީ ދައުލަތްތަކަށް ބަލާ އެބަ 180 ކާރިކުރާ ވަރަކަށް އެބަހުރި. ފަސް ގައުމަކުން ބަރާބަރަށް ދެކެ ދުނިޔެ މި ފަގީރުކަމެއް ނޯންނާނެ. އެހެން އަޅުގަނޑުމެން އެބަ އެނގޭ މިސާލަކަށް މިއަދުގެ މި އެކިއެކި މި އަޅުގަނޑުމެން އިޤްތިޞާދީ ކްރައިސިސް މިސާލަކަށް މި ކުރިމަތިވެ އެކި ހާލަތްތަކުގެ ތެރޭގަ ވެސް އަޅުގަނޑު އެބަ އެނގޭ އިސްލާމިކް ފައިނޭންސް ނުވަތަ އަޅުގަނޑުމެންނަށް މި އިސްލާމިކް ފައިނޭންސްގެ ވަރަށް ބޮޑު މި ހިންގާ ފަރާތްތައް އޭތި ވަޅުގަނޑަށް ނުވެއްޓި، އަޑިއަށް ނުގޮސް އެބަ ހިފެހެއްޓޭ. އެހެންވެ ކޮބާތޯ މި އަސްލު މިފަދަ ކޮވިޑުގެ މިފަދަ ހާލަތަށް އަރާގަތުން އަޅުގަނޑުމެން އަލުން ބަލުން އެބަ ޖެހޭ އެކި އެކި ވިޔަފާރިވެރިން އެކި މަސައްކަތްތަކާއި ކަންތައްތައް މިހާރު މުޖްތަމަޢު ފެނޭ ތަފާތު ގޮތަކަށް ވަރަށް އަޅުގަނޑުމެން ތެރެ ނުފެންނަ ވަރަށް ގިނަ ކަންތައްތަކެއް. ވަކިން ޚާއްޞަ ވަރަށް މުޖްތަމަޢު ގުޅިގެން ކުރެވޭ މަސައްކަތްތަކެއް އެބަ ފެނޭ. ފެނޭއިރު މި ހާލަތުން އާންމު ހާލަތަކަށް ގެނައުމަށް މަސައްކަތް ކުރާއިރު މިކަމުގެ އިސްލާމިކް ފައިނޭންސްގެ ރޯލަކީ ކޮބާކަން އަޅުގަނޑުމެން ހެން ބެލުންތެރިން ވަރަށް މުހިންމުވާނެ ކަންތައް. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ އިނގޭތޯ. ދެން އަޅުގަނޑު އެ ސުވާލަށް ދިޔުމުގެ ކުރިން ހަމަ ޝޭޚު ނިމާލް ދެންނެވި ހާއްސަކޮށް މި ޒަކާތުގެ ވާހަކަ ދެންނެވީމަ އަޅުގަނޑު ހަމަ ކުޑަކުޑަ އެއްޗެއް ފާހަގަކޮށްލަން ބޭނުން. ޒަކާތަކީ އަޅުގަނޑު މި ވާޖިބު އެއްޗެއް ދެއްތޯ ދައްކަން އެ މި ނިސާބު ހަމަވެ އަހަރު ހަމަވެ މި ހުރި މި ކަލްކިއުލޭޓް ކުރެވިގެން އެ ދައްކަން ޖެހޭ އަދަދެއް އެބަ ޖެހޭ ދައްކަން. ދެން ޓެކްސްއާ ޒަކާތުގެ ވާހަކަ ދައްކާއިރު މި އަޅުގަނޑުމެން މިހާރު މި ފެންނަ މަންޒަރަކީ ޓެކްސް ނުދެއްކިގެން އުޅޭ މަންޒަރެއް މި ފެންނަނީ. އިނގޭތޯ ވިޔަފާރިތަކުން ވެސް ދެން އަޅުގަނޑުމެންގެ ޓެކްސް ކަލެކްޓަ މީރާ ދެއްތޯ. މި މީރާއިން އައިސް ފައިން ކޮށްލަފާނެތީ އަޅުގަނޑު މިއުޅެނީ. އެ ބިރުން އަޅުގަނޑު މިއުޅެނީ. އެކަމް ޒަކާތަކީ ކިހާ މުހިންމު އެއްޗެއްކަން، ޒަކާތް އަޅުގަނޑުމެން އެބަ ޖެހޭކަން، އެ ކޮންމެ އަހަރެއްގަ ވެސް ހާއްސަކޮށް ފައިދާވެގެންދާ ވިޔަފާރިތަކުން އެބޭފުޅުން ކަލްކިއުލޭޓް ކޮށްފަ ނެރެފަ އެ ދޭން ހައްގުވެގެންވާ ފަރާތްތަކަށް އެ މި ބެހިގެން ދާން އެބަ ޖެހޭ ދެއްތޯ. މީގަ އަޅުގަނޑު ފާހަގަކޮށްލަން މި ބޭނުންވާ ކަމަކީ ޒަކާތް ނުދައްކާ ޓެކްސް ދެއްކުމަކީ ހަމަ މި ކީކޭ ބުނާނީ ވަރަށް މި އެހެން ކަހަލަ ކަމެކޭ. އެ ހާއްސަކޮށް ފުރަތަމަ ކަމަކަށް ޒަކާތް އެބަ ޖެހޭ، ޒަކާތަށް ވަރަށް ބޮޑަށް ވިސްނަން އެބަ ޖެހޭ. ޓެކްސް ނުދެއްކިދާނެތީ ނޫނީ ޓެކްސް ދައްކަން ފިލާގެން މިސާލަކަށް އުޅޭ އުޅުން އެގޮތް އަޅުމެން އެބަ ޖެހޭ ދޫކޮށްލަން. އިނގޭތޯ އެހެންވީމަ މި ޒަކާތަށް ވަރަށް ބޮޑަށް ހަމަ އަހައްމިޔަތުކަމެއް ދީފަ ހަމަ ޓެކްސްއަށް ވެސް ހަމަ އަހައްމިޔަތުކަމެއް ދީގެން ހިސާބު ކިތާބު ވެސް ރަނގަޅަށް ބެލެހެއްޓިގެން ކުރިއަށް ދާންވީ. އޭރުން އަޅުމެންނަށް މިސާލަކަށް ޓެކްސުން ނެގޭ ފައިސާއިން ވެސް ހަމަ ރަނގަޅު މި ކޮންސްޓްރަކްޓިވް ކަންތައްތަކެއް ގައުމުގަ ސަރުކާރުން ހަމަ މި ކޮށްދެވުމުން ގެންދާނެ. އެއީ އޭގެ މުހިންމު ބޭނުމަކީ ވެސް. ދެން މި ގައުމެއް މި ހިނގަނީ ވެސް އޭގެން ލިބޭ އެއްޗަކުން ދެއްތޯ. ދެން އެ ސުވާލަށް އަޅުގަނޑު މިސްރާބު ޖަހާއިރު، އިސްލާމިކް ފައިނޭންސިންގެ މި އަސާސްތަކުގެ ތެރެއިން އިނގޭތޯ، ހާއްސަކޮށް އިސްލާމިކް ބޭންކިންގެ އަސާސްތަކުގެ ތެރެއިން ކޮންވެންޝަނަލް ބޭންކިންއާ ވަރަށް ހިލާފު ކަމެއް، މި ހިލާފު އެކަމަކު ރަނގަޅު އަސާސެއް އަޅުމެންނަށް މި މާނައަކީ އިސްލާމިކް ބޭންކިންގ ރިސްކް ޝެއަރިން ނޫނީ ޕްރޮފިޓް ޝެއަރިން، ފައިދާ ވެސް ބަހާ، ފައިދާ ބެހުމުގެ ބަޔަށް ލޮސްވީމަ ނޫނީ ގެއްލުންވީމަ ގެއްލުން ބެއާ ކުރޭ ނޫނީ ގެއްލުން ވެސް އެބަ މި ދެފަރާތުން ޕާޓްނާޝިޕް ކޮންޓްރެކްޓެއް ގޮތަށް މި ގިނަ ފަހަރަށް ވިޔަފާރި ކުރެވިގެން މި ދަނީ. ހާއްސަކޮށް ވިޔަފާރިތަކާ ދެން އަމިއްލަ ފަރުދުންނަށް ތަފާތު ކޮންޓްރެކްޓްސްތަކެއް އެބަހުރި. އެހެން ނަމަވެސް މި އިސްލާމިކް ބޭންކް ކުރިން ހަމަ ސުވާލު ފެއްޓިއިރު ދެންނެވިހެން އިސްލާމިކް ބޭންކިންގެ މި މައިގަނޑު އަސާސްތައް ހުންނަ ގޮތުން މިކަހަލަ ބޮޑު ކަމެއް ދިމާވާއިރު މި ކޮޅަށް ހުރުމުގެ މި ބާރު މާ ގަދަ ހަގީގަތަށް ބަލާފިއްޔާ ނޫނީ އަޅުގަނޑުމެންގެ މި ރެޒިލިއެންސް ވަރަށް ރަނގަޅޭ އަސްލު މި ކޮންވެންޝަނަލް ބޭންކިންއަށް ބަލާފަ އިސްލާމިކް ބޭންކިންގެ. ދެން މިދެންނެވިހެން ހަމަ ރިސްކް ޝެއާ ކުރޭ. މި އޭގެ މާނައަކީ މިކަހަލަ ހާލަތެއް އައިމަ ހަގީގަތުގަ އިސްލާމިކް ބޭންކްސްތަކުން ވަރަށް ބޮޑު ލުޔެއް މި އަޅުގަނޑު މިދަންނަވަނީ ހަމައެކަނި ރާއްޖޭގެ ވާހަކައެއް ނޫން އިނގޭތޯ. ރާއްޖޭގެ ބޭންކް އަދި އިސްލާމިކް ދެ ބޭންކެއް މި ހުރިއިރު ވަރަށް ޅަކޮށް އަދި މި އުޅެނީ. އެހެން ނަމަވެސް މި ދުނިޔޭގެ ބޮޑެތި ގައުމުތަކުގައި މި ހާއްސަކޮށް މެލޭޝިޔާ، މި ޕާކިސްތާން ކަހަލަ ގައުމުތަކުގެ އިސްލާމިކް ބޭންކްސްތަކުން ވަރަށް ބޮޑަށް މިކަހަލަ ދަނޑިވަޅުތަކުގަ އެބަ މި ވަރަށް ބޮޑު ލުއިތަކެއް ދެމުން އެބަދޭ ހާއްސަކޮށް އިނގޭތޯ. ދެން މި ހަގީގަތަށް ބަލާފިއްޔާ އަޅުން ކުރިން ދެންނެވިހެން މި ރިސްކް ޝެއަރިންއަކީ މީގަ މި އިންނަ އެންމެ މުހިންމު އެއް އަސާސް. މި ގެއްލުން ވެގެން ދާ ހާލަތުގަ ދެބައިމީހުން މާނައަކީ ކަސްޓަމަރަށް ވެސް ގެއްލުން ވޭ. އަޅުގަނޑުމެން މާނައަކީ އޭގެ ޒާތުގަ ބޭންކްތަކަށް ވެސް އެބަ ގެއްލުން ވެގެން ދޭ އިސްލާމިކް ބޭންކިންގެ މި އަސާސްތަކުގެ ތެރެއިން. އެހެންވީމަ މި އިސްލާމިކް ބޭންކްސްތައް ވަރަށް ބޮޑަށް، ވަރަށް ރަނގަޅަށް ޕަރފޯމް ކޮށްފަ އެބަ ހުރި މި އިކޮނޮމިކް ރިސެޝަންސްތަކުގަ. ހާއްސަކޮށް އަޅުގަނޑު ފާހަގަކޮށްލަން މި 2007އިން 8އިން 9ގަ ދުނިޔެއިން އައި އެންމެ ބޮޑު ފައިނޭންޝަލް ކްރައިސިސް. އޭގަ ވެސް ހަމަ މި ވަރަށް ބޮޑަށް ހަމަ މި ރިސާޗް ހެއްދެވި ބޭފުޅުން އެބަހުރި ހަމަ ފާހަގަކުރައްވާފަ. އިސްލާމިކް ބޭންކްސްތަކުން ވަރަށް ރަނގަޅަށް ޕަރފޯމް ކޮށްފަ، އެ އިކޮނޮމީތައް ވެސް ހަމަ ވަރަށް ރަނގަޅަށް ފަންކްޝަން ކުރި ކަމަށް އިނގޭތޯ. އެހެންވީމަ މި އަޅުމެންނަށް މާނައަކީ ދެން އަޅުގަނޑު ކުރިން ދެންނެވިހެން ރާއްޖޭގެ އިސްލާމިކް ބޭންކިން ނަން އަދި ގާތްގަނޑަކަށް 10 ވަރަކަށް އަހަރު މި 2011ގެ އެމްއައިބީއާއެކު މި ފެއްޓުނީ ދެއްތޯ. ދެން ބީއެމްއެލް އިސްލާމިކް މިއައީ 2015ގަ. އެހެން ނަމަވެސް، އަޅުގަނޑުގެ އިސްލާމިކް ބޭންކްސްތަކަކީ އަދި އެހާ ބޮޑެތި، މާނައަކީ ފުދުންތެރި އިސްލާމިކް ބޭންކްސްތަކެއް ނޫން. އެހެންކަމުން މި ބޮޑެތި އިސްލާމިކް ބޭންކްސްތަކުން ކުރާ ގޮތަށް އަޅުގަނޑުމެންނަށް އެހީތެރިކަމެއް ފޯރު ނުކޮށްދެވިދާނެ. އަދި އެހެން ނަމަވެސް، އިރާދަކުރެއްވިޔާ ކުރިން އޮތްތާގަ ހަމަ މިކަހަލަ ހާލަތްތަކުގަ އަޅުގަނޑުމެންނަށް ވަރަށް ބޮޑު ސަޕޯޓެއް ދެވިގެން ދާނެ ކަމަށް އަޅުގަނޑު ގަބޫލު އަދި ކުރަނީ. މީގެ ތެރޭގަ ބައެއް އަޅުގަނޑު ހަމަ މުޖުތަމަޢަށް ވަރަށް ގިނަ ބައެއްގެ މި ދެކެވޭ ވާހަކަ ނުވަތަ ހަމަ އޭގެ ޖަވާބުވެސް ބޭނުންވާނެ ކަންނޭނގެ މިފަދަ ޕްރޮގްރާމެއްގެ ތެރޭގަ އަދި މިއަދު ނިންމާލުމަށް ކުރިން. މި އެހެން ބުނަނީ މި ކޮންވެންޝަނަލް ބެންކާ އިސްލާމިކް ކޮށް ތަފާތެއް. އެމީހުން ވެސް ނަގާ އަދަދު ވެސް މާ ބޮޑޭ. ތިމަންނަމެން ކީއް ކުރަން ހެއްޔޭ މި އެހެންވީމަ ތިމަންނަމެން ފަސޭހައިން ލާރިކޮޅުވެސް ލިބެޔޭ. އަދި މީހުންގެ މުއާމަލާތްތައް ވަރަށް ފަސޭހައޭ. އެހެން ތިމަންނަ ކީއް ކުރަން އިސްލާމް މީހުން ނަގާ އަދަދު މާ ބޮޑޭ. އެހެން ތިމަންނަ ކީއް ކުރަން ހެއްޔޭ؟ ކޮބާތަ މީ އަޅުގަނޑުމެން ތެރޭ ފާޑެއްގެ ޝުބުހާތަކެއް މި ޑައުޓު މީހުންނަށް އުފެދިފަ އޮންނަ ކަމެއް. އޭގެ ޖަވާބަކީ ކޮބާތަ އަސްލު؟ ތި ސުވާލަކީ ހަމަ ކޮންމެ ދުވަހަކު ކަހަލަ ގޮތަކަށް އަޅުގަނޑުމެންނަށް ހަމަ އަންނަ ސުވާލެއް އިނގޭތޯ. ދެން ވަރަށް ކުރުކޮށް ބުނާ ކަމުގަ ވަނީ ނަމަ، އިސްލާމިކް ބޭންކަކީ ހަމަ ޕްރޮފިޓް މޭކިން އޯގަނައިޒޭޝަން އިނގޭތޯ. ދެން މީގަ އަޅުގަނޑު ހަމަ އެކަ ބުނާހެން މި ފާހަގަކޮށްލަން ބޭނުންވަނީ، އިސްލާމިކް ބޭންކިންނަކީ ވެސް ހަމަ ބޭންކިންނެއް، ކޮންވެންޝަނަލް ބޭންކިންނަކީ ވެސް ބޭންކިންނެއް. މީގަ ވިޔަފާރިއެއް ކުރެވިގެން މި ދަނީ. ދެން މީގަ ވަރަށް ބޮޑަށް ތަފާތުވެގެން ދާ ވަރަށް ގިނަ ކަންތައްތަކެއް އެބަހުރި. އަޅުމެން ހާއްސަކޮށް މި ދެން މި އެ ސުވާލުގެ ފާހަގަކުރެއްވި އަގުބޮޑު އަގުހެޔޮ އޭތީގަ އަޅުގަނޑު ދަންނަވާނީ، މިހާރު އަގު ކަނޑައެޅިގެން ދަނީ މި އެ އިކޮނޮމީއެއްގެ އުފެއްދުންތެރިކަމާ ވެސް ވަރަށް ބޮޑަށް ގުޅިފަ އޮންނަ ކަމެއް. ހާއްސަކޮށް މި ސެންޓްރަލް ބޭންކުން ކަނޑައަޅާފަ ހުންނަ ރޭޓްތަކާ، މި ކޮމާޝަލް ބޭންކްތަކުގެ ރޭޓްތަކާ ވެސް ވަރަށް ބޮޑަށް ގުޅިފަ އޮންނާނެ. މިސާލަކަށް އަޅުގަނޑުމެން ބޭނުން އަގުހެޔޮކޮށް ދޭން. އެހެން ނަމަވެސް އަޅުގަނޑުމެންގެ އެވަރުގެ އުފެއްދުންތެރިކަމެއް ނެތް ދޭކަށެއް. މިސާލަކަށް އަގުހެޔޮކޮށް ދޭ ކަމުގަ ވަނީ ނަމަ ވަރަށް ގިނަ ބަޔަކު އައިސް ފަންޑު ހުސްވެދާނެ މިސާލަކަށް. އެހެން ކަމުގަ ވަނީ މި އަނެއް އިކޮނޮމިކްސް ބުނާ ކަމުގަ ވަނީ ނަމަ މި ސަޕްލައި އެންޑް ޑިމާންޑް މީގެ ތެރޭގަ ވަރަށް ބޮޑަށް ކުޅޭނެ އިނގޭތޯ. ހާއްސަކޮށް މީގެ ޑޮލަރަކީ ވެސް ވަރަށް ބޮޑު އެއްޗެއް ކުޅޭ އެއްޗެއް އިނގޭތޯ. ދެން ތަފާތު މި އެ ސުވާލަށް ޕްރެކްޓިކަލްކޮށް އެއްޗެއް ދަންނަވާނަމަ، އަޅުގަނޑު ބުނާނީ އިސްލާމިކް ބޭންކަކުން ވެސް ހަމަ އައިމަ އެއްޗެކޭ ދޭނީ އިނގޭތޯ. މި ކޮންވެންޝަނަލް ބޭންކުން މިސާލަކަށް ތި ދެންނެވި ވަރަށް ފައިސާ މި އަތަށް މި ދެނީ ދެއްތޯ. އެހެން ނަމަވެސް އަޅުގަނޑުމެން ބަލަން އެބަ މަޤްޞަދެއް އެ ކޯޗެއްތޯ ގަންނަން އަންނަނީ އިނގޭތޯ. މިސާލަކަށް ފޯނެއް ގަންނަން އައިމަ އަޅުގަނޑުމެން ފޯނު މި ދެނީ. މި ފައިސާއެއް އަތަކަށް ނުދެން. ފައިސާ ދިނީމަ ބައެއްފަހަރު އޭގެ މި ބޭނުންވާ މަޤްޞަދު ނޫން އެހެން މަޤްޞަދަކަށް އޭތި ހަރަދު ކުރެވިގެން އެބަ ދޭ ދެއްތޯ. ދެން ވަރަށް ކުރުކޮށް އަޅުގަނޑު ހަމަ އެއްޗެއް ދަންނަވާލާނަން. އިސްލާމިކް ބޭންކްސްތައް ވަރަށް ބޮޑަށް ފަންކްޝަން ކުރަނީ އެ ބޭންކަކަށް ލިބޭ ޑިޕޮސިޓަކުން އަޅުމެން އެ ފައިނޭންސިން ފެސިލިޓީތައް ދެމުން ނޫނީ ކަސްޓަމަރުންނަށް ހިދުމަތްތަކެއް ދެމުން މި ދަނީ. އެ ދެން މި އާދެ، މި ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ އިނގޭތޯ ދެބޭފުޅުން. މި ޝޭޚް ނިމާލު ހަމަ ނިންމާލަން ހަމަ ކުޑަކުޑަ މި ބެލުންތެރިންނަށް މިއަދު އަޅުގަނޑުމެން މި މައުޟޫޢާ ގުޅޭގޮތުން މި އުއްމީދާ އެކު މި ޕްރޮގްރާމްގަ މިއަދު އަޅުގަނޑު ބޮޑަށް މި އިޤްތިޞާދު ކުރުމާ މި ކަހަލަ މިފަދަ ދަނޑިވަޅު އަރާގަތުމަށް މަސައްކަތް ކުރުން ދޭނެ މެސެޖަކީ ކޮބާތޯ؟ އަދި އަޅުގަނޑު ދަންނަވާނީ އަޅުގަނޑުމެންނަށް ހަގީގަތުގަ މި ކުރިން އޮތްތަނުގަ ވެސް އަޅުގަނޑުމެންގެ މިފަދަ ހާލަތްތަކަށް އަޅުގަނޑުމެން ތައްޔާރުވެ ތިބުމަށްޓަކާ އިސްލާމީ މާލީ ނިޒާމް އަޅުގަނޑުމެން އެއަށް ހޭލުންތެރިވާންޖެހޭ. ފަރުދީ ގޮތުން ވެސް އަދި ޖަމާޢީ ގޮތުން ވެސް. އަޅުގަނޑު ހަމަ ކުޑަ އެއްޗެއް ދަންނަވާނަން. މިސާލަކަށް އަޅުގަނޑުމެންގެ ހަމަ މި ކޮންމެ މުވައްޒަފަކީ ވެސް ހަގީގަތުގަ މި ޕެންޝަން ސްކީމް ފައިސާ ލިބޭ ބޭފުޅެއް. އެހެންނޫންތަ؟ އެހެންވީމަ މި ޕެންޝަން ސްކީމްގެ ހަގީގަތުގަ އަޅުގަނޑުމެން ކަންތައްތައް ހަމަ މުދަލުގެ ބަރަކާތް ލެއްވުމަށްޓަކާ އެ ހަމަ ދެ ޕޯޓްފޯލިއޯއެއް އޮންނައިރު ޝަރީޢާ ޕޯޓްފޯލިއޯއެއް އަޅުގަނޑުމެން ބަދަލުކޮށްލައިގެން އަޅުގަނޑުމެން މުދަލުގެ ބަރަކާތް ލެއްވުމަށް އެދި އަޅުގަނޑުމެން އެކަން ކުރުމަކީ ވެސް ހަމަ ވަރަށް މުހިއްމު ކަމެއް. އަޅުގަނޑު ހަމަ އެކަމަށް ހަމަ ހުރިހާ ބޭފުޅުންނަށް ހަމަ ވަޞިއްޔަތް ވެސް ކުރަން. ރިޒާ. ދެން އަޅުގަނޑު ދަންނަވާނެ މި ހާލަތުގަ މި އަޅުގަނޑު އެބަޖެހޭ ވަރަށް ބޮޑަށް ކެތްތެރިވާން އިނގޭތޯ. މާޔޫސް ނުވެ މި ވިޔަފާރިތަކުން ވެސް އަމިއްލަ ފަރުދުން ވެސް ދެން ކުރީގަ ކުރެއްވި ގޮތަށް ހިލާފަށް މިހާރު އިތުރަށް މަސައްކަތް ކުރަން އެބަޖެހޭ. ކުރީގަ 8 ގަޑިއިރު މަސައްކަތް ކުރި ކަމުގަ ވަނީ ނަމަ މިހާރު އަޅުގަނޑު އެބަޖެހޭ 12 ގަޑިއިރު މަސައްކަތް ކުރަން. އެއީ އަޅުގަނޑު ފަހަތަށް މިދިޔަ ތަން އަނބުރާ ގެނެވޭނީ ވަރަށް، ވަރަށް ބޮޑަށް ހަމަ އިހްލާސްތެރިކަމާއެކު މަސައްކަތް ކޮށްގެން. އެހެންވީމަ މި އެއީ އަޅުގަނޑު އިރާދަ. އާދެ، މިއަދުގެ ހަމަ ބެލުންތެރިންނޭ ދިޔަ އަޅުގަނޑުމެން މި އުއްމީދާއެކު މި ޕްރޮގްރާމުގެ ވަރަށް ބޭނުންތެރި، ވަރަށް މުހިއްމު ވާހަކަތަކެއް މި ދުނިޔެވީ ނުވަތަ އަޅުގަނޑު އިޤްތިޞާދީ ނަޒަރަކުންނާ މި އަދި މި ދީނީ ނަޒަރަކުން ވާހަކަ ދެކެވިގެން މިދިޔަ އަޅުގަނޑުމެންގެ މިއަދުގެ މި ހަމަ ވަރަށް ބޮޑަށް ޚާއްޞަ ޝުކުރެއް ދަންނަވަން ބެލުންތެރިންގެ ފަރާތުންނާ މިނިސްޓްރީ އޮފް އިސްލާމިކް އެފެއާޒާ އަދި އަޅުގަނޑުމެންގެ ފަރާތުން ޝޭޚް ނިމާލް މުޙައްމަދާ އަދި އަޚް މި އަޙްމަދު ރިޒާ މި ދެ ބޭފުޅުންނަށް ވަރަށް ބޮޑަށް ޝުކުރު ދަންނަވަން. އަޅުގަނޑުމެން މިއަދު ވާހަކަ ދެއްކުމުން މިދިޔަ މައުޟޫޢަކީ މާލީ ގޮތުން ދަތިތައް ކުރިމަތިވާ ހިނދު އަޅުގަނޑުމެން ކަންތައްތައް ކުރަންވީގޮތް، ޢަމަލުތައް ބަހައްޓަންވީގޮތް. އެހެން އަޅުގަނޑުމެން ދުޢާއަކީ އިންޝާﷲ މި އަޅުގަނޑުމެން މިއަދު މި ޕްރޮގްރާމުގަ ތިބޭފުޅުންނަށް، ތި ބެލުންތެރިންނަށް ބޭނުންތެރި މަޢުލޫމާތުތަކެއް ލިބިގެން ދިޔަކަން، އަދި އެއާ އެއްގޮތަށް ތިބޭފުޅުން ވިސްނުން ބަހައްޓައިގެން އަޅުގަނޑުމެން މި ހާލަތުން އަރައިގަތުމަށްޓަކާ މަސައްކަތް ކުރަން ޖެހޭނެކަން، އަޅުގަނޑުމެން ނާއުއްމީދުވެގެން ނުވާނެކަން، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާއަށް އަޅުގަނޑުމެން ފުރިހަމަ އީމާންވެގެންވާ ބަޔަކު ކަމުގަ ވަނީނަމަ، އަބަދުވެސް އެކަލާނގެއާ ދޭތެރޭގަ އޮންނަން ޖެހޭ ގުޅުމަށް އެ އިތުބާރު އަޅުގަނޑުމެން އޮންނާނެކަން، އަޅުގަނޑުމެންނަށް އަދި މިނޫން ހާލަތަށް މި އަންނާނެކަން ދިވެހިބަހުން ބުނާހެން، އަޑިގަނޑަކަށް ފަހު އުސްގަނޑެއް އަންނާނެ ބުނާ ބީދައިން، އަޅުގަނޑުމެން އިރާދަކުރެއްވިޔާ ކުރިމަގު ކުރިއަށް އޮތީ އަޅުގަނޑުމެން ފާގަތި ދުވަސްތަކެއް. އެހެންމަ އަޅުގަނޑުމެންގެ ދުޢާއަކީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަޅުގަނޑުމެން ބަލިމަޑުކަމުން އަރައިގަނެ، އަޅުގަނޑުމެން އިޤްތިޞާދީ ކުރިއެރުން ލިބި، އަދި ދުނިޔެ ފާގަތިކަން ލިބި، އަޅުގަނޑު ދެ ދުނިޔޭގެ އާޚިރަތް ބާއްޖަވެރިވެގެން ދިޔުން. އަޅުގަނޑުމެން މި ޕްރޮގްރާމް ނިންމާލުމުން ހަމަ ތިބޭފުޅުން ބެއްލެވި ކަމަށްޓަކާ ތިބޭފުޅުން ޝުކުރު ދަންނަވަމުން ނިންމާލާނީ. سبحانك اللهم وبحمدك، أشهد أن لا إله إلا أنت، أستغفرك وأتوب إليك. ހަމަ އަދިވެސް މިފަދަ މި އުއްމީދާއެކު މި ޕްރޮގްރާމް އެހެން ސިލްސިލާއަކަށް ބައްދަލުވުން އުއްމީދުގަ ވަރަށް ބޮޑަށް މިއަދުގެ ދެ މެހުމާނުން ޝުކުރު ދަންނަވަމުން ނިންމާލަން. السلام عليكم ورحمة الله وبركاته. قل يا عبادي الذين أسرفوا على أنفسهم لا تقنطوا من رحمة الله.